ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ยศและลาภหาบไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย แตกตื่นมืนตามาแล้วก็งมงมซวามซวามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายการ สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง รายการเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนดึกดึกดื่นดื่น เปิ้นหลับเปิ้นนอนกั๋นหลับโมน ฝนตกมาให้หน่อยมันเย็นมาพอละ แผ่นดินเย็นมาละเนาะ แต่บางคนนะก็ตื่นขึ้นมาก็ตื่นนอนบ่หลับละ สว อย่างเฮานี่นะ ก็มาฟังรายการของตุ๊ลุงนี่แก้ง่อมแก้เหงาไป ตุ๊ลุงก็จะมาอู้มาจ๋า นั่งอู้นั่งจ๋า เอาสิ่งละอันพันละน้อย มานำเสนอ บางเตื้อบางทีก็เอามรดกธรรม เตสน์ธรรม สาธโว ปื้นเมืองพ่องกา บางเตื้อบางทีก็เอาธรรมบรรยาย ณ โอกาสบัดนี้พ่องกา บางเตื้อบางทีก็เอานิทานธรรมชาดกมาเล่าสู่จู้กั๋นฟังเน่อ คติธรรมกำสอนเนาะ ในอินเทอร์เน็ต ครูบาอาจารย์ส่งมาก็ดีนะ ก็ความจริงเปิ้นอ่านกั๋นหมดละ อยู่ในเฟซในไลน์ แต่ว่าคนเฒ่าคนแก่อย่างเฮาตังหลายนี่ก็เนาะ ฟังอย่างเดียว เฮาก็มาฟังเพิ่มเติมไปเนาะ มาปบมาปะกั๋นแล้วก็ก่อนอื่นตี้ตุ๊ลุงจะได้ประกาศคืนบุญสถานีแต่ละคืนเนาะ ตุ๊ลุงก็จะนำไหว้พระไว้ก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับตั๋วครอบครัวของเฮา ลูกหลานตานเต้าอยู่ดีมีสุขเนาะ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บบ่หื้อมาใก้ ขอไข้จะบ่หื้อมากาย อยู่สลีทีฆา อายุหมั้นยืนยาวเน่อ แล้วก็ขอหื้อมีสุขภาพสมบูรณ์แข็งแรง เอา พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม โขงแก้วตังสาม ปกป้องดูแลฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศี ได้มาเผยแผ่สัจธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้า เน่อมาปิ้นหน่อเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ นำกิ๋นนำตาน นำกึ๊ดนำสร้าง ขุดนำบ่อ ก่อศาลา แป๋งวัดแป๋งวา แป๋งศาสนา แป๋งวิหาร ก้ำจูศาสนาพระพุทธเจ้าของเฮาเน่อ ศรัทธาป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ปิ้นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ แล้วก็ตุ๊ลุงก็ขอปิ้นก๋ำลังอกก๋ำลังใจ๋อี่ป้ออี่แม่ ตี้เดินเหินไปไหนมาไหนตางใดก็บ่ได้ ก็เอาวิทยุเนี่ยเน่อ เอาวิทยุนี่เอามาปิ้นกู้ปิ้นกีมฟังน้ำฟังธรรมไป จบต๋นนึ่งก็ต๋นนึ่งต่อไปจะเนี่ยเน่อ ศรัทธาเน่อ ป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโฮก็มีสติก่อนสตาร์ท รถมันหนักหลายลำไปเนาะ ได้ระวังตึงรถเปิ้นรถเฮานะ ก่อนตี้จะได้ออกคุ้มออกโฮออกจากปากกองปากซอยก็เหลียวผ่อซ้ายผ่อขวาเนาะ จอมอออกไปก็จะไปห้าวไห้ จะไปตั้งอยู่ในความประมาท ถ้าว่าปลอดภัยแล้วก็ก่อยเลี้ยวก่อยไปเนาะ ของมันโวยอยู่หั้นแหล้ว ฉะนั้นก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางคลื่นบุญสถานีตังหลายตี้เปิ้นเกาะก้องสัญญาณนำรายก๋านครูบาอาจ๋ารย์เนาะ ไปออกสถานีของเปิ้น แล้วก็ได้เอากระจายเสียงแผ่ไปหาป้อหลวงแม่หลวง ป้อออกแม่ออก ศรัทธาตี้อยู่ตางบ้านตางจองได้ยินได้ฟังเสียงออกจากวิทยุนะ กั๋นมีเปิ้นเฮาก็บ่ได้ยินเนาะ ศรัทธา ซึ่งวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมมาส่งเวลาตั้งแต่ตี 3 เถิง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนา เอาใหม่ เอาใหม่ ขอขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนา โห วันนี้อย่างใด คลื่นพระพุทธศาสนาและวัฒนธรรมนี่ ของวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดเจียงใหม่เน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมือง ก็ฟังกั๋นนักหลายเนาะ ศรัทธา แผ่ผายกระจายเสียงแผวหลายดอยปู้นเน่อ ศรัทธา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตวยลิงก์สัญญาณไป ปี้น้องตางฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมณิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นไปกว้างขวาง ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุ ลิงก์สัญญาณไป ปี้น้องฟ้าแม่เมืองเขลางค์ นครลำปางก็ฟังกั๋นมากโป่งหลวงหลายเนาะ แล้วก็ปี้น้องบ้านไก๋ตวย สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน ปู้นเน่อนี่นะ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามเนาะ ของสถานีคลื่นบุญแต่ละคลื่น ตี้เปิ้นได้เกาะก้องสัญญาณนำรายก๋าน เอาอันเนี้ยนะ นำรายก๋านเอาเสียงจากครูบาอาจ๋ารย์ไปออกรายก๋านแต่ละคลื่นแต่ละคลื่นกั๋น ก็ต้องขอขอบคุณเน่อ ดังคลื่นสถานีคลื่นบุญต่างๆ นี่ศรัทธา กั๋นมีเปิ้นเฮาก็บ่ได้ยินแล้ว เฮาก็ขอขอบคุณตางคลื่นบุญสถานีตี้เปิ้นได้ลิงก์สัญญาณไปนะ วันนี้เฮามาปะกั๋นก็ตรงกับวันศุกร์ตี้ 15 16 วันนี้กั๋นเนาะ โอ้ วันนี้วันตี้ 16 แล้วเน่อ ศรัทธาญาติโยม เป๋นวันศุกร์ เอาเหล้าเสาร์เอาหน่วยของเดือนพฤษภาคม พุทธศักราช 2568 มานี่แล้ว ศรัทธาเอ้ย กึ่งเดือนแล้วเน่อ พฤษภานี่นะ ก็คืบคลานกั๋นเข้ามา ฉะนั้นก็วันเวลาก็ล่วงเลยผ่านไป ศรัทธา คืบคลานไป อ้าว ในว่าเมื่อปะกั๋นแล้วก็จะได้เอาหนังสือตี้เป๋นธรรมะข้อคิดเน่อ ฟังแล้วก็กิ๋นอกกิ๋นใจ๋ สังคหวัตถุสี่นี่ มาในหนังสือนักธรรมนวโกวาท เอามานำเสนอศรัทธา เล่าสู่จู้กั๋นฟังเน่อ สังคหะคือสงเคราะห์นั่นเองนะ สังคหะสงเคราะห์วัตถุสี่อย่างด้วยกั๋นนะ มีหยัง มีตาน หนึ่ง มีตาน สอง ปิยวาจา สาม อัตถจริยา สี่ สมานัตตตา เนี่ย สี่อย่างนี้นะ เป๋นเครื่องยึดเหนี่ยวจิตใจ๋ของท่านผู้ใหญ่และผู้อื่นไว้ได้ นี่ เปิ้นว่าหื้อ หนึ่ง ตาน ตานก็หมายถึงหื้อปันสิ่งของของตนที่ควรให้ปันนะ ปัน ก็ปันไปเต๊อะ เปิ้นตกตุ๊กข์ได้ยากมาลำบากหิวโหย ใค่อยากกิ๋นข้าวก็ดี ผ้านุ่งโคใบปุดขาด เฮามีปอจะเอื้อเฟื้อเผื่อแผ่หื้อเปิ้นก็เอาปันไป ศรัทธาเนาะ ทำทานไป เวลาเปิ้นหิวโหยอยากข้าวอยากน้ำ เฮาเอาข้าวหื้อเปิ้นกิ๋นนะ ปุดโธ่ หื้อกำลังโด บุคคลใดให้ข้าวอาหารเป็นทาน หื้อกำลังนะ ศรัทธา ก็บ่ได้กิ๋นข้าวไป มีพละกำลังอ่อนเปลี้ยเพลียแรงโด มีบ่ามีแฮงเนี่ย มีบ่ามีแฮงอ๋อ นะ ฉะนั้นตานก็คือก๋านให้ สงเคราะห์สังคหะ คือเข้าของเงินทองเนาะนะ ถ้าว่าเปิ้นตุ๊กข์ไร้เข็ญใจ๋ เปิ้นตุ๊กข์ได้ยากมา บ่ว่าจะเป๋นยาจก วาณาภิโภค คนขอก็ต๋ามเต๊อะเนาะ เอาหื้อกั๋นไป สอง ปิยวาจาเจรจาที่อ่อนหวาน ปุดโธ่ อู้ม่วนจ๋าหวานเน่อ ศรัทธาเน่อ บ่ใจ้ว่าปากหวานกุ้นซุ่มนะ อันนี้ผ่อลอป้อก๊าแม่ขายนะ เปิ้นมาขายโคนะ โธ่ เปิ้นปากม่วนโด ปากม่วนจ๋าหวาน ความจริงนี่ ปุดโธ่ เปิ้นมีความอดทนอดกลั้น ลูกก๊าบางคนเนี่ย เปิ้น อันนี้เปิ้นก้านึ่ง 100 บาทเนี่ย 20 ได้ น่ะ มันใจ้ก้า มัน เปิ้นตั้งก้าไว้ 100 มาต่อ 20 นะ ปิยวาจานี่ อู้ม่วนจ๋าหวานเน่อ ศรัทธา จะไปอู้กำเถาะกำถ่อย กำอย่างบ่ดีบ่ดัก หรือว่ากำอย่างพร้าบักเหล็ก ฮู้จักพร้าบักเหล็กอะ หลวง ปุดโธ่ อู้นี่ โธ่ มันมีกำม่วนกำงัน มีจักจูงเลยนะ อู้กำได้กำก้าเนาะ สาม อัตถจริยาก็คือประพฤติสิ่งตี้เป๋นประโยชน์เน่อ ศรัทธา อันใดตี้เป๋นประโยชน์จะนะก็ประพฤติปฏิบัติไป อัตถจริยานี่นะ สี่ สมานัตตตา ความเป๋นผู้ตี้มีต๋นเสมอ บ่ถือโน่ถือโตเน่อนะ เสมอต๋นเสมอโต คือสมานัตตตาเนี่ย ความเสมอต๋นเสมอโต คือว่าบ่ยกต๋นข่มท่าน อยู่เป๋นคนเหมือนกั๋น นับถือกั๋น มีความฮักแปงแฝงใฝ่กั๋นนะ คือว่าสมานัตตตาเนี่ยนะ มีความสม่ำเสมอกั๋น เปิ้นอยู่บ้านใดเอาไฟบ้านนั้น ตกเมืองต๋าหลิ่วก็หลิ่วต๋าต๋ามไป อยู่บ้านใดก็เอาไฟบ้านนั้น คุณทั้งสี่นี่นะ คุณธรรมทั้งสี่อย่างนี้ เป๋นเครื่องยึดเหนี่ยวจิตใจ๋ของผู้อื่นไว้ได้เน่อ ศรัทธา กั๋นมีสามอย่างสี่อย่างนะ มีตาน มีปิยวาจา อัตถจริยา และสมานัตตตา จะทั้งสี่นี้เป๋นเครื่องยึดเหนี่ยวใจ๋ของผู้อื่นไว้ได้ นี่ จบลงไป ศรัทธา อันนี้ก็เป๋นอันคติธรรม หรือว่าเป๋นมาในธรรม ในธรรมไหน นวโกวาทนำเสนอไปเป๋นตี้เรียบร้อยนะ ศรัทธาญาติโยมตังหลาย ต่อไปเฮาจะได้มาฟังหยังแหมตุ๊ อันนี้ตั้งคติธรรมไว้เน่อ ศรัทธาญาติโยม คติธรรมได้รับความเมตตาจากคนดอยนกยูง ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากรเน่อ มีสามอย่างกั๋นนี่ คติธรรมนี่สามอย่าง มีจาใดพ่องนะ ก็ลองฟังผ่อเน่อ ศรัทธาเน่อ บางคนเนี่ย ศรัทธาญาติโยม เปิ้นก็ขึ้นเจ็บแข้งเจ็บขาดู เปิ้นเจ็บแข้งเจ็บขา ขึ้นดอยนี่ จิ๊น จิ๊น จิ๊นอะ นี่ แต่ว่าบางคนเนี่ยก็ปวดตัวมอก 40 50 ปวดตัวปำเปอปำเปอะ ลุกก็โอย นั่งก็โอยละนะ เอาสามอย่างนี้ผ่านไปเนาะ นะ หนึ่ง เวลาที่มันผ่านเลยไปแล้วกลับคืนมาไม่ได้ สอง ชีวิต สาม วัยเยาว์ เนี่ย แล้วแถมกำนึ่ง แถมสามอย่าง อันนี้ขอเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อท่านพระครูสันติเจติยากรเน่อ วัดเกตการาม เปิ้นส่งมาหื้อตุ๊ลุงเน่อ โอ้ เป๋นกำดีๆ ตังนั้นนะโยมเน่อ สามข้อต่อไป แถมสามอย่างอีกนะ ที่ส่งผลทำลายชีวิตของเรา คือหนึ่ง โมโหนี่ ความโมโหโทโสนี่บ่ดีสักอย่างเน่อ ศรัทธานะ เปิ้นว่าโทสัคคิเนี่ย ไฟดู เป๋นไฟไหม้เฮานะ พอแล้วคนเฮานี่โขดง่าย ก้าโขดกำเดียวก็เกลียด กำเดียวก็โขดนะ เฒ่าเวยเน่อ ปิ้นว่านี่แต้มแต้มหมู่เนาะ แต่อย่างตุ๊ลุงไอ้กับหมู่นี่หน้าดำติ๊กอย่างป้าบุญจินเนี่ย มันขี้โขดกับหมู่นี่ แต่ไปโมโหโตโสเนอะ มันดีอย่างเดียวอะ ตำน้ำพริกนั่นนะ อันมันใจ๋หินนี่นะ นับไว้ อดไว้ เนี่ย กำบ่าเก่าเปิ้นว่า เฮ้อ อดสามเตอได้เป๋นพระเจ้า อดเก้าเตอเป๋นมหาเศรษฐี ก่อนตุ๊ลุงเอาไปอยู่กับเราอู่อะนะ มันอยู่กับคนไทยก่อนนะ ปะโถ เอาอันมันใจ๋เอาโดน เอากุญแจนี่มาหน่อยเนี่ย นั่นเปิ้นว่าอย่างก่อ กุญแจเนี่ยมันเบอร์ 1 เบอร์ 2 เบอร์ 10 เนี่ยนะ ไม่ใช่ อันนั้นน่ะ อันนั้นน่ะ อันโน้นน่ะ อันโน้นน่ะ ผมได้แล้ว เอามาโหด เฮาก็บ่ฮู้เนาะ เบอร์หยัง เบอร์หยัง มันได้แล้ว เอามาโหดหัว มาโป๊กอะ เฮาหนีเลยนะ มันเนี่ย มันอดทนเนี่ยเนาะ ศรัทธาเนาะ ขันติเนอะ โมโห โมโหเนี่ย คนเฮาเนี่ย บางทีเนี่ย ศรัทธา คนเฮานี่มันความเกลียดโมโหโตโสเนี่ยนะ ความอดกลั้นนี่มันมีขีดจำกัดเหมือนกันเนอะ เอาผ่อเลาะซ้ำเตอเนี่ย คนนี่เปิ้นด่าก็บ่อันนั้นบ่หือบ่เอ้อ ยิ้มอยู่ซุยซุย อันนั้นเปิ้นดีเนอะ มีโขดมีเกลียดมีกิเลสโทสะ อันนี้เปิ้นดีแต๊ๆ แต่ก็ว่าบ่ลือปือปาใส่กันนะ ปะโถ ไฟต่อไฟมันบวกกันก็ลุกอย่างไฟอันนี้เนาะ ผัวกันเมียกันก็ตามเถอะนะ ผัวเป๋นไฟ เมียเป๋นน้ำ ไม่ใช่เปิ้นว่าเฮ้อเนาะ กันบ่าอั้นก็ปะโถ ผัวแก้วเมียก๊อก ว่าเอาอันนี้อ่ะ ผัวมันก็นานมาเฮ้ยนี่ ปะโถ โถ วันนี้ข้าปิ๊กข้ามไปหน่อยเนอะ อบต. เปิ้นเลี้ยงเนี่ย เมียนี่น้อยสุดเอา เอาค่ะ ปะโถ เปิ้นว่าเมียมันก็จัดมัก โอ้ ก๊อกเมียแก้วเนาะ ศรัทธา ปีที่อื่นบ่นะ บ้านเฮาแต๊มี อันนั้นก็หื้อฮักกั๋นแปงกั๋น ผัวแก้วเมียแสง ผัวแปงเมียฮัก จะไปโมโหโตโสใส่กั๋น ข้อตี้สองเนี่ย โอหังนี่เราแปลว่าหยัง โอหัง หยิ่งยโส โอหังนี่ไง ทะนงโตนี่กันเนาะ นะ จะไปโอหังนี่ลงเนอะ สาม เอาสามมาเลย มันได้ง่ายดี สามนี่ใจแคบ ปะโถ ใจกีดใจก้อม มันบ่กว้างเหมือนแม่น้ำปิงนี่นะเนาะ คนเฮามันใจกว้าง ใจเผื่อแผ่เอื้อเฟื้อเนาะ หันเปิ้นตุ๊กข์ยากไร้เข็ญใจ๋ก็ไปจ่วยเปิ้นนี่นะ เมตตาแผ่กว้าง เอ้า เวลาเปิ้นตกตุ๊กข์ได้ยากก็แบ่งปันนะ มีข้าวของสัมปติ มีของกิ๋นของหวานก็แบ่งปันหื้อเปิ้น นี่ใจกว้างเนาะ หันเปิ้นตกตุ๊กข์ได้ยากก็ไปจ่วยเอื้อเฟื้อเผื่อแผ่ มีน้ำจิตน้ำใจ๋นะ ใจ๋กว้างใจ๋ขวาง อันนี้ก็ใจ๋กว้างนะ จะไปใจ๋แคบเนอะ โอ้ ใจ๋แคบนี่มีเงินทองคำแก้วแล้วมันดื่มกิ๋นตานนะ เอาฝากไว้นะ แม้แต่จะกิ๋นข้าวกิ๋นน้ำก็กิ๋นน้ำพริกหยังไปอ่ะเนาะนะ โอ้โต แถมหน่อยก็เสียดแก้วมาลุนน่ะนะลุงเนาะ ในธรรมเปิ้นถึงว่าเนาะนะ ตั๋วเก่าเนี่ยจะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เส้ง จะซื้อเหม่งก็มันแปงนี่นะ ลองว่าเราเฮาต๋าย เราหามลากไปมันจะได้ดูนะ เอาไปตวยก็บ่ได้ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย เอาไปบ่ได้สักอย่างแม้แต่สลึงเดียวนะ สิ่งที่ตามเฮาไปมีขาวกับดำโยม บ่าวกับสาว มีบาปกับบุญนะ บาปกับบุญที่แต่ที่สอนตอนเฮาไป อย่างในธรรมนะ กัลยาณกาลี กัลยาณัง ปาปกาลี จะปาปะกัง บาลีแต๊นะ นี่บ่ใจ้บาลีเถินนะ เปิ้นว่า ทำดีได้ดี ทำโซได้โซ ปลูกพืชเช่นไรย่อมได้ผลเช่นนั้น ปลูกข้าวมันก๋ายเป๋นฝักแฟง นี่นะ เปิ้นว่านะ บาลีเปิ้นว่านะ อันนี้สามข้อผ่านไป โอ้ มันเต้นแล้วเว้ยกะ แถมสามอย่างเหรอ ทิ้งไม่ได้นะ ทิ้งไม่ได้ก็คือ หนึ่ง ความเจือ สอง ความหวัง สาม ความฮัก นี่ ความเจือนี่ก็คือ เปิ้นเจือเมื่อก่อนนี่เปิ้นก็เจือว่าทำดีได้ดี ทำโซได้โซนี่กะเนาะ เจือในพระพุทธศาสนานะ ความหวังนี่เฮาต้องตั้งความหวังไว้ ปะต้มลำไยปี๋หน้านี่เฮาจะใจ๋ใส่ดีๆ กำเด้อไอ้นะ มีความหวังโด คันเฮามีความหวังนะมันมีก๋ำลังใจ๋อะ เฮาจะใจ๋ใส่ลำไยดีๆ กำนะ ปี๋หน้าได้หลิ้นวีโก้อีกสักกั๋น อี้นะเนาะ มันมีก๋ำลังใจ๋โลเนี่ย แล้วเดี๋ยวเสียดายอย่างเดียว ก๋ำลังใจ๋มันแปง อันใดก็ขึ้นหมด ศรัทธาญาติโยม ขึ้นทั้งแผ่นดินเนี่ย เปิ้นข่าวนะ น้ำมันก็ขึ้น ไข่ก็ขึ้น โอ้โต แล้วของอัน ตี้เฮานี่มันลุ่งมันขึ้นนี่นะ ลำไยก็โถก็ดีดูนะ โมงก็จะปิ้นจะหื้อ หัวปิ้นเนี่ยมันโตจอนี่แน่นหนาเน่อ เนี่ย อันใดอันใดก็ขึ้นหมด กัณฑ์เตศน์ยังขึ้นไป ก่อนได้ไปนะ ของขึ้นอาตมาบ่ว่า แต่กัณฑ์ธรรมนั้นนา มันต้องขึ้นตวยไป สุมาเน่อลุงเน่อ ความเจื้อความหวัง ความฮักนี่ ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติเน่อ ลุงเน่อ เดี๋ยวเอาข้ามมาก่อน ข้ามมาก่อนนะ โอ้ ข้อความดีๆ ทั้งนั้นเน่อ เมตตาบารมีธรรม หลวงป้อท่านพระครูสันติเจติยากรนะ โอ้ ใจ๋กว้างเน่อ โต ครูบาเฮา ขนาดว่าเข้ากรรมเนี่ย เปิ้นไปจัดงานวันเกิดเปิ้นเลยนะ ปุโธ่ ก็ได้หังเปิ้นนะกะ แล้วก็อันตี้หน้าตักแต้มได้นะ เปิ้นมีสามอย่างดู ไม่บอกบัตรนิมนต์ ไม่มีคนอุปัฏฐาก แล้วก็ไม่มีการถวายปัจจัย ตุ๊ลุงทานี่ได้ไปกับตอนเนี้ยนะ แต่ก็ได้กับต้านพระครูอะ โอ้โห เปิ้นดีแต๊ เปิ้นตานวันเกิดหั้นนะ ถึงไหน เอา สามอย่างที่ต้องถนอมรักษา คือ หนึ่ง ป้อแม่เน่อ นี่ ป้อแม่ ป้อแม่ใผบ่ต๋ายเตยก็เลี้ยงโดยก๋าย แต่เปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ก็หมายความว่าหมั่นตานขันข้าวหื้อเปิ้นเนี่ยกะ สอง ครอบครัว ครอบครัวฮักแปงแฝงใฝ่ สาม เพื่อนพ้องเนี่ย ปี้น้องเดียวกั๋น อันนี้ก็เป๋นข้อคิดตี้ คติธรรมเน่อ ตี้คนดอยนกยูงเปิ้นส่งมานี่นะ จบลงไปเนาะ ศรัทธาญาติโยม เป๋นข้อคิดเน่อ โตจ่วยตุ๊ลุง จบลงไปสำหรับข้อคิดบางอย่างนำเสนอ แล้วก็จบลงไป นำเสนออันนี้แหมกำดู แน่ อันนี้เสียงสดละ ในอันลึกล้ำของกำว่าขอบคุณ แน่ ขอบคุณความบ่มีตี้ทำหื้อฮู้วิธีลุกขึ้นสู้ ขอบคุณความยากจ๋นตี้ทำหื้อเฮาเป๋นคนมุมานะเนี่ย แล้วขอบคุณความล้มเหลวตี้ทำหื้อเฮาเกิดความเชี่ยวชาญ นั่นเอง อันนี้เป๋นความขอบคุณเน่อ ศรัทธาเนาะ สังก็ต๋ามเนี่ย เฮาขออันใดเปิ้นเอาหื้อ เฮาขอบคุณเปิ้นเน่อนะ จะได้ไปแล้วก็ดักกึกมึกซ้ำเตยเนี่ย เปิ้นเอา เปิ้นไหว้เอากั๋นเนาะ นะ เปิ้นไหว้เอา ขอบคุณเน่อ ขอบคุณครับ ขอบคุณเจ้า เอ้ยนะ ต้องมีความขอบคุณ กำขอบคุณเนี่ยมันเป๋นน้ำใจ๋เนาะ โอ้ กั๋น คนเมืองคนไทยเฮานี่นะ มัน โอ้ เปิ้นเอาหยังหื้อนี่ เปิ้นยกมือไหว้กั๋นเนาะ นะ ยกมือไหว้ ด้วยความยิ้มแย้มแจ่มใส ของตี้ได้มาเนี่ย เปิ้นมีน้ำใจ๋เหมือนกับตี้เปิ้นตกตุ๊กข์ได้ยากเนี่ยเนาะ น้ำท่วมน้ำนอง คณะสงฆ์เฮาเนาะ อย่างตางอันเวียงป่าเป้าก็เมตตาธรรม หลวงป้อพระครูนิวิฐศีลสังวรนะ หลวงป้อเจ้าคณะอำเภอ ครูบาดอยเขา ครูบาคณะ ครูบาอาจ๋ารย์น่ะ ครูบาศรีหมื่นเขาเนี่ย เปิ้นเอาข้าวเอาของมาหื้อ มาแจกคนน้ำท่วม เปิ้นใจ๋ดีศรัทธา เอา น้ำจิตน้ำใจ๋หลั่งไหลกั๋นมา เปิ้นว่าน้ำที่ไหลแรงที่สุดก็คือน้ำใจ แน่ น้ำที่ไหลแรงที่สุดก็คือน้ำใจ น้ำใจ๋ตี้ปรารถนาจะจ่วยคน จะจ่วยคนทำหื้อคนจ๋ำนวนมากมายเน่อ ข้ามน้ำทะเลไปได้ ก็ไปจ่วยเปิ้นมนุษย์ตี้ตกตุ๊กข์ได้ยากนี่นะ บ่กั๋วความเหนื่อยล้า พรมแดนของประเทศก็ไม่สามารถขัดขวางน้ำใจของคนไทยได้ เปิ้นมีความตกตุ๊กข์ได้ยาก เฮาก็มีความจ่วยกั๋น ตกต๋าเปิ้น ตกต๋าโตเนาะ เอา น้ำท่วมใหญ่เข้าแล้วนี่ เฮาไปหันเน่อ ปี้น้องจาว เริ่มปู๊นก่อนดู แม่สายอะ น้ำท่วมไป โอ้ ไปไข่โหใส่เปิ้นก้าเนาะ ไปหัน โอ้ เปิ้นมันถึงหมดอะ แจกกั๋นทุกถ้วนหน้าเนาะ ทุกภาคอะนะ ตางเจียงใหม่ก็อ่วมเน่อ ตางตุ๊ลุงเขาอยู่นี่นะ เนี่ย เป๋นก๋านว่าภัยธรรมชาติ อุทกภัย เรียกว่าภัยจากน้ำเนาะ แต่เฮาก็แสดงน้ำจิตน้ำใจ๋ หน่วยงานต่างๆ เปิ้นก็ไปจ่วยกั๋น บ่ว่าจะเป๋นตึงภายในคณะสงฆ์ ภายนอกก็คณะหน่วยงานต่างๆ ทั้งท้องที่ท้องถิ่นนี่ไปจ้วยกั๋นนะ แล้วก็แถมบทนึ่งเปิ้นนำเสนอว่า คนตี้ป่อยตั๋วป่อยใจ๋ หื้อตกเป๋นทาสของความโกรธเนี่ย ความโกรธโมโหโทโสนะกะ ความใจ๋หิ่นใจ๋ป๊อด ความตี้ว่าหยังหน่อยก็วื่น หยังก็วื่น มันมีความโมโหโทสะขิ ก็คือไฟอะ ไฟไหม้ตั๋วเฮานะ ต่อหื้อนอนบนเตียงราคาแปงลิบลิ่ว ปูด้วยพรมขนสัตว์ตี้มีลวดลาย บุปผชาติประดับไปทั้งผืนนี่นะ ก็บ่อาจทำหื้อหลับต๋าลงอย่างเป๋นสุขได้เลยตลอดรัตติกาล ตลอดรัตติกาลอันยาวนาน นี่ รัตติกาลคือราตรีเมื่อคืนนะ เนี่ย ศรัทธา ความโกรธความเกลียดเข้าครอบงำนี่มันอยู่บ่ได้ จะไปโกรธจะไปเกลียดเน่อ ศรัทธา ป้อหลวงแม่หลวงเขาฮักกั๋นแปงกั๋น มีหยังก็อภัยหื้อกั๋น ขอบคุณกั๋นเน่อ สุมากั๋นเอ สุมาคารวะกั๋นเอ มันเป๋นธรรมดา เกี่ยวกับว่ามันเวลามันพลาดพลั้งไปก็มันโมโห โมโหมันนะ สังมันก็ตึงฟังอะเน่อ ศรัทธาเน่อ ตันหยังมันก็เอาขว้าง เอาปัด เอาปาหมดอะ ซ้ำเตอนี่ โต้ หม้อไหถลายปากนี่แตกกั๋นไปอี้นะเนาะ ศรัทธา อันนี้ก็สิ่งละอันปันละน้อยเน่อ เอามาเล่าสู่จู้กั๋นฟังไปว่าตุ๊ลุงมาสั่งมาสอนเน่อ เอามาเล่าสู่จู้กั๋นฟัง ก็เดี๋ยวตุ๊ลุงก็จะยอบยั้งแล้วนี้ จบลงไป ศรัทธาญาติโยมตังหลาย คติธรรม คติธรรมของเมตตาธรรมครูบาอาจ๋ารย์ตี้เปิ้นส่งมานี่ ศรัทธาญาติโยมตังหลาย เอามาตั้งไว้นะ แล้วก็เอามาลืมซ้ำนะ ลืมซ้ำ หื้อศรัทธาตังหลายได้ฟัง โอ้ย แมงเมาหมู่นี้มันลุกตี้ไหนมา โอ้ แต่กะมุ้งโลดมันหวากกั๋นหน่อย มันหันไฟมันก็มาตอมว่าแหมว่า คืนแล้วฝนอ่อยเน่อ ฝนตกเน่อ ปอดีอยู่เก่านี่เอา ฝนตกคืนแล้วนี่นะ ก็ตกสิเหมือนกั๋น แมงเมานี่ก็มันบินเข้ากองไฟแถมแล้ว มาเติก แต่ปิดไฟ มันเจ้าปิดไฟก็มืดหมดอะ ก็ปิดไฟก็บ่หันหนังสือเอาอย่างนะ ศรัทธาญาติโยม เอานี่มาว่าแถมกำเกิน นี่เป๋นหนังสือธรรมของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท นี่ อาจารย์ประสิทธิ์นี่เปิ้นเป๋นปริญญาธรรม 8 ประโยคกั๋นเน่อ 7 ประโยค 8 ประโยค 9 ประโยคกั๋นอยู่วัดหลวงวัดใหญ่เนี่ย เป๋นเจ้าคุณกั๋นเน่อ ศรัทธาเน่อ วัดน้อยก็เหมือนกั๋นน่ะ และเปิ้นเป๋นพระอุปัชฌาย์ตวยนะ แปลว่าความเป็นผู้รู้จักกาล กาลก็คือเวล่ำเวลาเนี่ยนะ ศรัทธา กาละก็คือกาลนะ พระกาลก็คือเวลาเนี่ย เวลามันไปติ๊กๆ ลู่ศรัทธาเนาะ แต่พอนาฬิกาแล้วมันถอยหลัง มันไปตางหน้าติ๊กๆ อะนะ ก็เดี๋ยวก็วินาที วินาทีเป๋นนาที จากนาทีก็เป๋นหลายๆ นาที เป๋นชั่วโมงอย่างเนี่ย เปิ้นว่าความเป๋นผู้รู้จักกาล ฮู้จักกาล ความเป๋นผู้ฮู้จักกาลนี่ เปิ้นว่าหมายถึงการฮู้จักเวลานี่ โดยลักษณะนั้นก็จะแบ่งออกเป๋นสามประการเด้อ ประการที่หนึ่งก็คือฮู้จักเวลา เวลาเนี่ยมันเป๋นของตี้ว่ามีเท่าเทียมกั๋นหมด คนรวย คนตุ๊กข์ คนจน คนมั่งมีสีสุข ป้อก๊านายขาย ตำรวจ ทหาร มีเวลาเต้าเดียวกั๋นหมด หากจะได้ซื้อเวลานะ ศรัทธา เวลานี่เป๋นของทุกคน แต่แล้วแต่เฮาจะใจ๊เวลานั้นคุ้มค่าก่อนะ ใจ๊คุ้มค่า เวล่ำเวลานี่ ฮู้เรื่องเวลาเนาะ รู้เรื่องเวลา ข้อที่หนึ่ง ข้อที่สอง ฮู้ค่าของเวลาเนี่ย บางคนฮู้ค่าเวลา เอาเวลาไปขว้างหื้อมันได้เว้ยอะ บ่ฮู้จักกาลเวลานะ กาลเวลามีคุณค่าอย่างใด โอ้ นาทีเฮาเอาเวลานั้นน่ะ เอามาแป๋งอันนั้นแป๋งอันนี้ ทำอันนั้นทำอันนี้ อันนั้นก็จะฮู้คุณค่าของเวลา ข้อที่สามนี่ศรัทธา ฮู้จักใจ๊เวลา ใจ๊เวลาเป๋นประโยชน์เน่อนะ แต่ก่อนนี่ตุ๊ลุงจังหวะไหนเดี๋ยวขอใจ๊เวลาเป๋นประโยชน์สักกำหน่อยนะ ประกาศรายจื้อรายนามก้าอี้นะ ศรัทธาญาติโยม ประกาศข่าวสารงานบุญก็เวลาเป๋นประโยชน์จะนะ ฮู้เรื่องเวลานั้นก็หมายถึงฮู้เรื่องเกี่ยวกับเวลา เช่น ฮู้ว่าเวลานี้เป๋นเวลาเจ๊า เวลาสาย เวลาบ่าย เวลาเย็น เวลาแลงนี่นะ กี่โมงกี่ยามนี่ วันเดือนปี๋อะหยังเป๋นต้น อันนี้ฮู้ค่าของเวลานั้น หมายถึงฮู้ว่าเวลาเป๋นของมีค่าเน่อ แต่กะ เวลานั้นเป๋นของมีค่า มีคุณค่า มีคุณค่าแต๊ๆ กา บ่ควรปล่อยหื้อเวลานั้นล่วงเลยผ่านไปโดยเปล่าประโยชน์ แน่ ศรัทธา ประโยชน์ของเวลานะ ก็จะประกอบกิจการงานอันใดอันใดก็ตามเนี่ย ก็หื้อลงไม้ลงมือเสียแต่ในยามนี้ วันนี้ เวลานี้เนาะ มันจะว่ารอพูกเกินหื้อเกินก้า เจ๊าอยู่ก้า มันหนาวอยู่นี่ มันฮ้อน อ้างหั้นอ้างนี่นะ อย่าผัดวันประกันพรุ่ง นี่ เปิ้นว่าอย่าเป็นคนผัดวันประกันพรุ่ง เพราะถ้าปล่อยเวลาหื้อล่วงเลยไปโดยบ่ได้ทำอะหยังเลยนี่ก็ หรือว่ามัวเมาแต่คอยนะ คอยฤกษ์งามยามดี คอยวาสนาใก้นะ ก็เต้ากับปล่อยประโยชน์ที่ตนควรที่จะได้รับ จะได้รับนะ หลุดมือไปเหยนะ ต้องตามแนวนะ ต้องตามแนว เปิ้นว่าต้องตามแนวพุทธภาษิตที่ว่า นักขัตตัง ปฏิมาเนนตัง อัตโถ อัตโถ พาลัง ปัจจยัก ปัจจคาเนี่ย เป๋นบาลีบ่เนี่ย เปิ้นแปลว่า ประโยชน์ได้ล่วงเลย คนโง่ คนโง่วะ สุมาเนี่ย คนโง่ ว่าผู้มัวเมาถือฤกษ์อยู่นะ ฤกษ์มันดีเด้อนะวันเนี้ย วันนั้นก็มันดี วันนี้ก็มันดี แต่เปิ้นถือฤกษ์ถือยามดอก เมื่อว่าอู้ถึงกาละเวลาเนาะ โอ้ เข้ามาแถวในสะบุงบ่เด้ หยังเนี่ย เป๋นผึ้งเนี่ยกะ ผึ้งมันเข้ามา แมงเมาเนี่ยนี่ ไต่เข้ามาแถวในสะบุงบ่เด้ เมื่อถึงกาลเวลาเด้อ หรือว่าเวลาตี้ควรอู้ถึงคำว่าเทศะ แล้วก็เทศะโดยเพราะว่ามันมักนำมาใจ๊รวมกั๋นเป๋นกาละเทศะ แน่ กาละเทศะ ฮู้กาละเทศะบ่ เนี่ยนะ เทศะก็หมายถึงสถานตี้เนอะ ศรัทธาเนอะ เทศะนี่หมายถึงสถานตี้ นอกจากจะคำนึงถึงเรื่องเวลา แล้วก็ควรที่จะคำนึงถึงเรื่องสถานตี้โตยเนอะ ในการประกอบกิจการงานใดๆ ก็ตามนะ ต้องทำหื้อเหมาะสมแก่กาละเวลา และก็สถานตี้โตย กิจการนั้นพึงจะอำนวยผลหื้อได้เต็มตี้ หาไม่แล้วผลตี้ได้รับจะบ่สมบูรณ์นะ นี่ จบลงไปศรัทธา อู้ถึงผู้ที่รู้จักกาลเนอะ กาลก็คือเวลาเนาะ ศรัทธาญาติโยมทั้งหลาย เป๋นหนังสือข้อคิดธรรมะของอาจารย์มหา ท่านพระมหาประสิทธิ์ธรรมาภินันโทเนาะ อันนี้ก็จบลงไป ศรัทธาญาติโยมทั้งหลาย ข่าวสารงานบุญก็มีบุญก่อนเนอะ วันนั้นในงานของวัดพระธาตุดอยน้อยก็ขอบคุณเนอะ เปิ้นก็มากันหลวงหลาย แต่คนก็บ่หลาย คนหน่อยปีเนี่ยนะ แต่ก็ต้องขอขอบคุณเนอะ ปอตานต้นแก้วเนี่ย เปิ้นเอางูเห่ามาตาน โอ้โธ่ อันนี้งูเห่าปากแล้วนี่ เอาของอันเนี้ยมาถวายเนี่ย เปิ้นก็เอามาแล้ว ตุ๊ลุงก็ปันป้อนนะ ปอตานต้นแก้วพุ้นนะ มากับลูกกับหลานเนี่ย วันเดือน 8 ปิ้งศีลแล้วเนี่ยนะ ตุ๊ลุงก็เอามอบไว้หื้อหลวงพ่อเนาะ หลวงพ่อจะเอามาแกมไว้ในขี้ข้างติดหนังไอ้สีเท่ วันนี้ งูเห่านะ เป๋นงูเห่าไม้นะซะนะ ไปเข้าใจ๋ผิดว่างูเห่าปิ๋นก่ะ งูเห่าไม้ เปิ้นว่ามีเก็ด มีสันเนี่ย เหมาะแหละ สองโตกั๋นเนี่ย ขอบคุณป้อตานเน่อ นะ แล้วก็ปี้น้องจากบ้านพระเจ้าตองติ๊บก็มาเน่อ ก็โทรมาก่อนแล้วละตุ๊เอ้ยนะ เปิ้นพระเจ้าตองติ๊บแสนป่าตองนี่นะ โอ้ แม่จันเลินใสเขานี่เปิ้นก็มาบวชเณรนำเจ็ดตุ๊ดนั่นน่ะ ป้อกำนัน อันนั้นเปิ้นจื้อว่าป้อกำนันบุญเร็วอีกนะ ปุตตะเนี่ย เปิ้นอยู่บ้านหลวงจอมตองเนี่ย พร้อมครอบครัวเปิ้นมาเป๋นลำรถเหมือนกั๋นนะ มาเมื่อแลงเฮ้ย แล้วเปิ้นจะรถไปละปูนเลยเนาะ ก็มาสนทนาอู้กับตุ๊ลุงจัดเมิน โอ้ เปิ้นว่าเป๋นกำนันตะเมื่อสมัยอันป้อกำนันอำนวย ป้ออำนวยกาบวังกั๋นเนาะ ป้อกำนันอำนวยกะ ป้อกำนันแก้ว ตี้หนองผาขาว เปิ้นฮู้จักกั๋นหมดเนาะ โอ้ ก็มาลำดับลำดา ป้อกำนันสันติสุขคนนี้ก็ฮู้จักกั๋นหมดเนาะ ป้อกำนันนั้น บุญเร็วนี่นะ ก็ยังหนุ่มยังแน่นอยู่นะ เพราะเปิ้นแข็งแรงนะ มากิ๋นมาตานกั๋น ป้อกำนันนงทาน้อยแถมโหโขง อันนี้ก็มาตอนแลง อันนี้ก็ซอแปง โอ้ เปิ้นไปแปง เมนเฮ็ดโหไปหมดอะ แล้วก็ป้อหลวงสมบัติเขาเนาะ ไววางปี้น้องตัง โอ้ หลายอยู่ ตี้เปิ้นมากั๋น ป้อสะอิ้ง ป้ออุดมเขานี่นะ ว่าขอบคุณป้อสะอิ้งเน่อ ป้อสะอิ้งก็ขับรถอาจ๋ารย์เนาะ ขับรถอาจ๋ารย์ว่าก็ไปฉันเพลกั๋นเนาะ ถ้าจะไปเปิ้นก็วัดเจ็ดลิน ไปตี้เป๋นเจ้าภาพตี้วัดเจ็ดลิน อาจ๋ารย์มหา ท่านมหา เปิ้นได้ละสังขารไปนะ ก็ไปฉันเพลกั๋นเหียก่อนเนาะ นะ ไปตี้ร้าน โอ้ ร้านนั้นเปิ้นก็กิ๋น แหมกิ๋นลำ ฝนก็ตก มันว่านะ สะดาเนาะ มันกลางวีกลางวัน แต่มันตกมันทั่วฟ้า จากหั้นไปเนาะ จากตี้ข้างเทศบาลตำบลม่วงน้อยกั๋นเนาะ ร้านนั้นน่ะ ร้านน้ำมันกาดาว ก็ไปกั๋นเป๋นคณะเน่อ ไปกั๋นหลายกะ โดยการนำของท่านพระครูอภิวัฒนวิกรม ไปร่วมทำบุญ ตี้ท่านพระมหาวิษณุจารุธัมโมนี่เปิ้นก็ละสังขารไปเมื่อวันตี้ 2 มาละ วันตี้ 18 ปู้นเน่อ ศรัทธาเน่อ เปิ้นจะปิดศพนะ ทำบุญสตมวาร แต่คืนแล้วนี่ก็ฟังหลวงป้อท่านพระครูอาทรวิสุทธิคุณเปิ้นเตสน์มนต์ ตึงมื้อตึงวันนี่ตุ๊เจ้าเฮานี่เป๋นกำพร้า ศรัทธา กำพร้าหยัง ก็กำพร้ามันบางตุ๊นบางวัดก็อยู่ตุ๊นเดียวอะ มีพระมีเณร มีตุ๊ใบละกา รองตุ๊โลงกา เณรกา ขะโยมก็มี เป๋นกำพร้าว่ะ แต่กั๋นเนาะ อยู่ตุ๊นเดียวเดี่ยวโดดนี่ เหมือนกับก่อนน่ะ ศรัทธา ลูกกำพร้ามีนะ เดี๋ยวนี้มันหนู ป้อแม่เป๋นกำพร้าไปแล้วเนี่ย ลูกหลานก็ไปอยู่ตี้อื่นตี้ไก๋ เอ๊ะ ตอนเด็กก็เหลือแม่คนเดียวอะ เป๋นกำพร้า มีใผอยู่เฝ้าผ่อคอยดูแลเอี้ย ศรัทธา เวลาเจ็บเป๋นยินอุ่นมาละเยียะจะได้ เอี้ยเนาะ ศรัทธา ฉะนั้นเป๋นกำพร้าเนาะ ศรัทธา เฮาก็ดูแลตั๋วเอง ใจ๋ใส่ตั๋วเก่าดีๆ ผ่อธาตุขันธ์เฮา ฮักษาธาตุขันธ์ไว้ดีๆ เนาะ เฮาได้อยู่กิ๋นอยู่ตานไปเมินๆ ใจ๋ๆ เนาะ ศรัทธาญาติโยมตังหลาย เอาละบ่ วันนี้ตุ๊ลุงก็อู้เอิ้นมาก็หลายเวลานาที แต่เป๋นครบชั่วโมงก็จะลุกย่างตางเตียวไปกำเนาะ ยอบยั้งพักเบรกแค่กำนึ่งก่อน ก็เดี๋ยวตอน 2 ชั่วโมงตี้ 2 ก็มาอู้มาจ๋ากั๋นต่อไปแถม จะได้ยอบยั้งกิ๋นน้ำกิ๋นหนองแค่กำนึ่งก่อนเน่อ พักเบรกสักกำก่อนเน่อ เจริญปอน ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง เหมือนกับกีฬา มวยเปิ้นยังพักยกเนาะ ก็ยกย้ายค่ายตี้ นั่งมึนลำไปก็เจ็บหลังเจ็บแอวนะ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตัว แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนอะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ ขณะนี้ก็เวลาตี 4 กับ 6 นาที 4 โมง 6 นาทีแล้วเนอะ บางคนก็ลุกมาแล้ว บางคนก็ยังนอนหลับอยู่ เพราะมันเจ๊าอยู่เนาะ แต่ถ้าเป๋นป้อก๊านายขายนี่เปิ้นไปกาดแล้วเนอะ เปิดร้านเปิดโรงละ ตี 4 นี่นะ อันนั้นศรัทธาญาติโยมตังหลาย ตื่นจืนขึ้นมาแล้วก็ล้างหน้าล้างต๋า ล้างหน้าแปรงฟัน ทำหุงหาอาหาร ทำสำรับกับข้าวนะ เปื้อว่าซำเตื้อก็เปิ้นจะมากุมบาตรกุมข้าว พระเณรเณรน้อย จะมากุมข้าวตี้ประตูโฮ่เฮาก็ดี ก็เฮาก็ไปใส่บาตรหยาดปกกั๋น คนละตุ๊นสองตุ๊นก็ดีเนาะ ศรัทธาพระเณรก็บ่ใจ้หลาย ก็ไปใส่บาตรตักบาตรกั๋นเนาะ ศรัทธา อันนี้บุญมาถึงประตูโฮ่เฮาเนอะ เฮาก็น้อมนำเอาข้าวน้ำโภชนะอาหาร เอาไปใส่บาตรกั๋นเนาะ วันนี้เป๋นวันศุกร์แล้ว ศรัทธา วันพุธนี่ก็มาปะกั๋นในรายก๋านยกวัดมาบ้าน กิจกรรมเนอะ วันเสาร์นี่นะ ยกวัดมาบ้าน ศีลนี่ในวันจันทร์ปู้นเนอะ วันศีลน่ะ วันศีลจะมาวันจันทร์ตี้ 19 นะ ตี้ 19 เป๋นวันพระวันศีลกั๋นต่อไป ศรัทธาญาติโยม วันนี้ก็ตุ๊ลุงก็น้อมนำเอาสิ่งละอันพันละน้อยเนาะ จบจากตุ๊ลุงก็ฟังตุ๊ลุงแดงกั๋นเนาะ ตุ๊ลุงแดงหรือว่าพระครูชลทานพิทักษ์ก็จะมาเข้ารายก๋านเนาะ ต่อจากตุ๊ลุง แล้วก็ท่านอาจารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้าตีนดอย ก็จะเข้ารายก๋านกั๋น ปิ้นชงปิ้นชงไปอะเนาะ จ๋นเถิง 7 โมงปู้นนะ ศรัทธาเนอะ อ่ะ ต่อไปฟังคติธรรม กำบ่าเก่า เปิ้นเล่าไว้ว่า จะไปละเศษไฟไว้ มัน ซีโอมันไหม้เฮา เขากะเดียวลุกเป๋นไฟก็ได้ จะไปละเศษไฟ จะไปละเศษหนี้สิน จะไปละเศษกรรม เป๋นจาใดก็ลองฟังก่อนเนอะ ศรัทธาเนอะ อันนี้ก็เป๋นตั๋วโจยทำแล้ว มียาวเก่าอะนะ เดี๋ยวก็จะได้มาประกาศรายจื้อรายนาม ศรัทธาตี้เปิ้นฮอมก๋าน้ำก๋าไฟ ตุ๊ลุงว่าไปวัดเจ็ดลินเนาะ ก็เดี๋ยวก็จะได้ประกาศรายจื้อรายนาม แล้วก็ประกาศข่าวสารงานบุญตักตังหลาย เปิดสายหน้าไมค์กั๋นเป๋นลำดับต่อไป เอาละ ตอนนี้มาฟังคติธรรมก่อนนะ อันเป๋นกำหยัง กำบ่าเก่า อย่างว่าเฮาไปละเศษไม้ไว้นี่ มันจะเป๋นไฟแน่ แล้วละหนี้ละสินไว้จะเกิด จะข่อนจะป่อนักแน่ ละพยาธิไว้เกิดว่ามันจะฮักษานานหายเนาะ อันนี้เป๋นอันกำบ่าเก่าจะเล่าหื้อศรัทธาได้ฟัง เป๋นกำบ่าเก่าเล่าไว้ ศรัทธาญาติโยมตังหลาย ในว่าเฮาจะไปประมาท เอาไว้หั้นก่อน เอาไว้หั้นก่อนนี่นะ เหมือนเฮาละหนี้ไว้อะ เผื่อฮู้คิง โอ้ ขี้ดอกมันหนักจ้ะเนาะ ขี้ดอกมันจะหนักไป ละเศษไฟไว้นะ ก็ทำหื้อเป๋นฟืนเป๋นไฟใหม่ขึ้นมาเนาะ ก็ลองฟังกั๋นผ่อเนอะ ว่าจะไปละเศษไฟป่าไม้ ละเศษไฟนี่ป่าไม้นะ เนี่ย ถ้าละไข้เนาะ เศษไข้นี่ป่าต๋ายเนอะ เจ็บเป๋นเย็นอุ่นก็ไปเช็คร่างกายเนาะ ละเศษหนี้จังหลายเมื่อซ้อย โอ้ ก็เป๋นหนี้เปิ้นหมื่นนี่ กลับได้ใจ๊เป๋น 30,000 ก็มันเฮาบ่ใจ๊สักเตื้อนี่ ดอกมันก็พอกพูนมาเนาะ จากน้อยไปหานักเนี่ย เปิ้นว่าละเศษหนี้จังหลายเมื่อซ้อย ศัตรูถู เปิ้นว่า ละศัตรูถ้อยทารุณ บ่มีกุณแต่โสดเนอะ นะ ศัตรูนี่นะ มีแต่โตตวยมา ศัตรูนี่มัน ศัตรูนี่มักใส่โตดอะ อันว่าโขงปาลาใหญ่กว้างนะ โขงปาลาใหญ่กว้าง ถ้าบ่มีเจ้าจ้างปาด ถ้าบ่มีเจ้าจ้างเสวยศรี ก็คือพญาเจ้าเมืองอะนะ ก็เป๋นอันปุรีปางเป่าเนอะ ก็เป๋นบ้านเป๋นเมือง มันต้องมีพญาเจ้าเมืองเนาะ เจ้าผู้ครองนครนี่กะนะ พญาเจ้าเมืองปาราณสี พญาเจ้าเมืองโกสัมพี เมืองนั้นเมืองนี้ เปิ้นมีพญาเนาะนะ เป๋นกษัตราครองเมืองนั้น อย่างในธรรมเนาะ ในธรรมเปิ้นก็ตึงบอกดู เป๋นพญาเจ้าเมืองปกครองเมืองนั้นโดยราชพิธราชธรรมอย่าง 10 ประการเนี่ยนะ ถ้าว่าเหยื่อไอ้นะ เหยื่อบ่มีเข้าก็มองได้ หอเฮือนยายหลายแหล่นะ เฮือนนักบ้านนักบ้านที่ตี้ติม จุแงจุอาณา ถ้าบ่มีวัดบ่มีวาอยู่ใก้ ก็เป๋นบ้านใหญ่เสทรงเนอะ เนี่ย บ้าน หมู่บ้านใหญ่แต๊กว้างแต๊ มีวัดมีวาเนี่ย กินตานหยังก็ลำบากเนาะ ก็ต้องมีวัดมีวาอารามเนาะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ วัดวาอารามนี่เป๋นจุดศูนย์กลางเนาะ ของคนทั่วไปตี้จะมาสักการะปู๋จา จุดศูนย์กลางเนาะ มีเงินติ๋มถงนะ มีเงินติ๋มถง จกหื้อกู้ เอาหื้อเปิ้นกู้ไปหมดอะ จ่ายบ่มีความฮู้ติดโตเนี่ย คันเฮามีผญาปัญญาติดโต โอ้ ก็จะตุ๊กไป เพราะว่าผญาปัญญาเนี่ยมันกิ๋นฮู้หมด เป๋นเงินเป๋นคำเนี่ยกิ๋นฮู้หมดอยู่ ถ้ามีปัญญาเนี่ยมันกิ๋นบ่หมดน่ะ แม่ญิงบ่มีโผฮ่วมสร้าง ขี่จ๊างบ่มีขอ จ๊างนี่มันโก๋ขอดูนะ อย่างเปิ้นว่านะกะ ซื้อรถยนต์เนี่ยเปิ้นว่า โอ้ น้ำมันมันแปงเนี่ย ซื้อจ๊างมาโก๋ขอ จะเกิดการใหญ่อะเนาะ ซื้อจ๊างมาโก๋ขอ น่ะ จ๊างมันโก๋ขอดู ขอหยังตี้เปิ้นเอาสับโหมันน่ะเนาะ โอ้ มันเป๋นอาคมนะ ขอนะ มันจะธรรมดานะ ควาญจ๊างก็เป๋นคนอย่างเฮาเนี่ยนะ แต่ว่าเปิ้นใจ๋เปิ้นใหญ่ เปิ้นผาบแป๊ได้ ถึงว่าจ๊างมันจะโตใหญ่ปานใดก็ต๋ามเนอะ ศรัทธาเนอะ ควาญจ๊างนี่เปิ้นมีกระถ่องกระถา อันจะไปขุมจ๊างตึงโตได้เนาะ แต่บางทีจ๊างมันก็เขตเหมือนกั๋นนะ ไปขุมมันล้ำไปนะ มันตกมันนี่ว่า มันก็จะขาดควาญมันได้นะ ขี่จ๊าง เปิ้นคนขี่จ๊างบ่มีขอ ก็บังคับมันบ่ได้ จังซอเนี่ย ฟังแต่ซอ มีปี่ ซอดิบๆ นี่นะ มีปี่ มันจะโมนน่ะเนาะ มันต้องมีปี่ มีแหน่ ปี่ก้อย ปี่กลางหยังตวยนะ บ่เป๋นตี้บานใจ๋ ว่าถ้าว่ามีซอแล้วมีปี่ ก็บ่เป๋นตี้บานใจ๋ มีสะใสนะ ปูนผ่อ มีสะแป๋งสะจาดงาม ปูนผ่อ ซ้ำว่ามีจอโบบาน มีดอกป้านดอกโบ มันก็บ่ปึงไงบ่ มีสะมีหนอง ต้องมีดอกป้านดอกโบนะ มีคำคานกายใหญ่ เอาไปฝากไว้แดนไก๋นะ โอ้ เงินคำมีไก๋ จะไปเอาก็ยาก จะไปเบิกก็ยากอีกอะ มีเมเตรียมใจ๋รวมห้อง ป้อยอยู่ต้องไก๋หน จุมเวทมนต์นะ จุมเวทมนต์ตนองค์ จุมเวทมนต์องอาจ 10 ปราสาทคุณยำเนี่ย บ่จดจื่อจ๋ำนะ บ่จดจ๋ำจื่อไว้ ป้อยแต้มเขียนใส่ใบลานเนี่ย อย่างกำละอันเนี่ยกะ กำสวดกำโยนะ กันเฮาบ่ต้องเนี่ย มันก็ไหลเข้าในตำรับตำราหมดอะ ของบ่กินฮู้เน่าเนาะลุงเนาะ ของบ้านเราก็จะฮู้ลืมไป ฉะนั้นก็จะไปลืมเนอะ ตองสวดตองโย หมั่นสวดหมั่นโย ช่วงนี้นะ ญาติโยม หมั่นกินหมั่นตาน หมั่นสวดหมั่นโยไป แต่ว่าเฮาไปวัดไปวาก็ได้นะ ฟังเรื่องต่างๆ ตางวิทยุไปอะกะเนาะ มีลูกมีหลานต่างห้อง มีปี้มีน้องไก๋ต๋า ฮู้ตำรับตำราอย่าหมากล้น แต่ว่าป้อยบ่ฮู้ต้นโคยาเนี่ย ต้นโตยาเนี่ยมันเป๋นหยังพ่อง นี่ ต้นโตยานี่ มันสมุนไพรนี่เนี่ย ฮากไม้ฮากตอกเนี่ยมันเป๋นยาหมด อะ ศรัทธากั๋นฮู้กุณนะ ฮู้กุณยำกุณยา ยามก่อนเนี่ย เฮาเป๋นละอ่อนเนาะ เวลามีดจับผ้าบาด ก็สมุนไพรตึงใก้ตั๋วแล้ว หญ้าดอกขาว หญ้าเมืองวายเนี่ยนะ ศรัทธา ตุ๊บๆๆ เอามาสมานแผล เอามาตุ๊บใส่แผลเนี่ย ตุ๊ดเลือดเลือด หยุดเลยอะ นี่ หญ้าดอกขาวเนี่ยนะ เน็ตโด มีดจับผ้าบาดก้า เลือดออกก้าเนี่ย มันตุ๊ดเลือดได้โด หญ้าดอกขาวนี่ แล้วก็แถมหลายอย่างตี้มันเป๋นหยูกเป๋นยานะ เป๋นหยูกเป๋นยา ฮากไม้นี่ เวลาเฮาเป๋นนิ่วก้า หยังก็ดี เปิ้นเอามารวบรวมกั๋น เอามาตุ้มเนาะ ตุ้มแก้นิ่วก้านี่ แก้ฮ้อนในก้าเนี่ย มันเป๋นหยูกเป๋นยาหมดอะ สมุนไพร ฮากไม้ต่างๆ แม้แต่ฮากป้าวนี่ก็เป๋นยาเนาะ ฮากป้าว ป้าวไฟนะ เจ็บหลังเจ็บแอว เปิ้นเอาฮากมาตาก ก๊กๆ ตากแล้วเอามาแจ่ มาดองกับเหล้า เหล้าขาวเนี่ย แล้วก็เอามากิ๋น หายเจ็บหลังเจ็บแอว ก็มันก็หายกะ กาปู้นั้นมันกิ๋นไปกึ่งนึ่งแล้วนี่ กายอื้อเนาะ แล้วก็ของนั้นนานี่ใส่นะโยมเน่อ ต้านว่าไว้ก็สูญโยเน่อ กั๋นว่าเฮาบ่ป้อยเอามาใจ๊นะ สูญโย เป๋นตุ๊กโขเสียเปล่า แม้นแต่เล่าความจริงนะ กั๋นว่าผัวเป๋นหิงก็หื้อเมียเป๋นข้อง กั๋นว่าผัวเป๋นแก้วก็หื้อเมียเป๋นแสงเน่อ ผัวแก้วเมียแสง ผัวแปงเมียฮักนะ บ่ใจ้ผัวยักษ์เมียมารเนาะ อย่างกูตี้เฮาฟังเปิ้นเล่าเปิ้นขานมาแต่ไท้แต่เดิมนะ เตโจยาโมเนี่ย สอนจัดดีอันนั้นเนาะ เตโจกับยาโมนี่สองสหายกั๋นน่ะ ฉะนั้นก็จะไปละจะไปลืมเนาะ ศรัทธาญาติโยมตังหลาย รถแครี่มาก็จอดวันเวอวันเวออยู่หั้นน่ะ เณรเขาก็มีในหมดหัว มาส่งของจ๊ะ กั๋นว่าผัวเป๋นแก้วหื้อเมียเป๋นแสง บ่าเดี่ยวนี้เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านหย่าร้างนักขึ้นมาเน่อ เพราะว่าคนเฮานี่อยู่ตวยกั๋นเนี่ย ซำเตื้อก็บ่เข้าใจ๋กั๋นน่ะเด้ มันเข้าใจ๋กั๋นน่ะ มันเพราะหยังเป๋นต้นเหตุเงินเน่อ ศรัทธาเน่อ เศรษฐกิจบ่ดี ข้าวของเงินคำสัมปติเฮาก็หายากอี้น่ะ ผัวเมียก็อู้กั๋นปากก็บ่ม่วน นี่ ซำเตื้อก็มีผิดถ้องเถียงกั๋นพ่องอี้น่ะ เกิดว่าอยู่กั๋นบ่จับ ฮ้างกั๋นตึงเฒ่าก็มีนะ ศรัทธาญาติโยมเนาะ เนี่ย อยู่กั๋นจับน่ะ ปอมีลูกมีเต้าก็ฮ้างกั๋นก็มี ก็เป๋นธรรมดาเนาะ ต่างคนต่างอยู่ก็บ่เป๋นหยังอะ เอาสบายใจ๋ว่า ผัวเป๋นแก้วเมียเป๋นแสง กั๋นว่าจักบ่แปงแตกม้าง จักบ่แปงแตกม้างนะ กั๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก จักบ่แตงแตกม้าง บ่หย่าร้างไกลกลานะ ก็จักฮิปันมา จักหาก็ปันได้ บ่หม่นไหม้เสื่อมสูญ เปิ้นว่าตกก่อนจั่งเป๋นขุน ตกปายลุ่นจั่งเป๋นไพร่ เนี่ย เฮาไปก่อนนะ ตกก่อนเป๋นขุนนะ ก็อย่ามาเข้ากับตำราได้ว่าตื่นเจ๊ากินผักตังป๋ายเนี่ยกะเนาะ ถ้าลุกขวายก็กินผักตังเก๊า กั๋นตื่นเจ๊านี่มันได้หมดโด เฮาจะเอาจิ๊นลาบ มันมีหมด ของนุ่งของใน เพโฮดีมีหมดอะ กั๋นเฮาไปขวายก็เหลือก็จิ๊นแก๋งน่ะนี่ เนาะ จะไปลุกขวาย กั๋นไปกาดไปลีก็หลวงเอ้ย แม่บ้านเน่อ ไปกาดก็ใส่แมสเถ ซื้อแล้วฟ้าวปิ๊กมาเน่อ ไปจึงอยู่หั้นมื่น ตกก่อนเป๋นขุน ตกลุ่นเป๋นไพร่ อันนี้แหละใจ๋เลยว่ะ เปิ้นว่า อย่าเฉยเมยเหนื่อยอ่อน เอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่ห่อนได้กิ๋นเน่อ นะ บ่ห่อนจักได้กิ๋น เอาไว้หั้นก่อนนะ อันทรัพย์สินหินแห่ น้ำตึงแม่นี่ จะบ่ดีแป่เอาเข้าต๊องคนเดียวแน่เนาะ เปิ้นว่าน้ำตึงแม่นี่จะเอาเข้าต๊องตั๋วคนเดียวนี่นะ มันตึงจังกำว่า เปิ้นว่านี่นะ คนเฒ่าเปิ้นตึงว่าเนาะ น้ำตึงห้าแม่เอาเข้าต๊องตั๋วคนเดียวอะ หันแก่ตั๋วไอ้เนาะ หื้อเหลียว เปิ้นว่าหื้อกึ๊ดเหลียวเผื่อแผ่ หื้อกึ๊ดเหลียวเผื่อแผ่ บ่ดีหันแก่ตั๋วเนี่ย บ่ดีจูงผีไต่โขและข้ามน้ำ เนี่ย เปิ้นว่ามาสอนผีไต่โขนะมึง คนเฒ่าเมื่อก่อนนึกว่าดู มาสอนผีไต่โขนะมึง เนี่ย แล้วก็มันจังลำมากันเฮาอัน จะบ่ดีจูงผีไต่โขและข้ามน้ำ มันจังลำปองคุย นี่ กำกึดดีขายสาลีนอนสาด กำกึดสลาดขายสาดนอนสาลี สาลีนี่แปลว่าผาเสื่อโด กำยองแปลว่าผาเสื่อ ผาเสื่อตี้นอนนั่นกะ ปัดไว้พองอ่ะ ผาเสื่อตี้นอนอ่ะ พอยังมงกระตายอ่ะ อันถ้าว่าเป๋นอันกำเมืองเฮาเปิ้นว่าสาลีเนาะ สาลี ผาเสื่อซ้อนก่อนนะ แล้วก็บ่ดีเตคุยหื้อยุ่ง บ่ได้ไปใจ๊กุ้งไปหาหนองเน่อ เนี่ย มันจ้า ใจ๊กุ้งไปหาหนองยังดีนะ บางคนเนี่ย ปุโต เขาก็เข็มคุณใจ๊ ใจ๊แมงแสนตี๋นไปซื้อเหล้า ปุโต เขาถ่านไหนก็ได้ มันยังมานานมาล้ำเหลือน่ะ เผื่อมันมาก็ขี้ยานานมาแล้วก็โหนใส่เกิบอะ มัน 1 แสนตี๋น มันโหนใส่เกิบอะ โหนใส่แคป บ่ดีจ๋องหองถนีเน่อ ศรัทธาญาติโยมตังหลาย กันยำถี่หื้อจังปินฮัดนะ กันยำถี่มันจังปินฮัด บ่ดีของขัดว่าฮ้ายนะ บ่ดีว่าฮ้ายมี อันว่าฮ้ายและดีมันมีเหมือนกันหมดอะ ศรัทธา มันมีตึงฮ้ายตึงดี คนเดียวนี่นะ มันจะดีไปพร้อมหมด มันมี มันจะบ่ดีไปหมด มันก็บ่มี มันก็สูนกันไปพ่องนะลูกเนาะ สูนอะสูนอันไปพ่อง ฮ้ายพ่องดีพ่อง จังพ่อโล อันใดตี้มันดี มันดีนักหรือมันดี อันนี้ก็ถือว่าเป๋นคนดีอะเนาะ แค่ว่ามันดีเลยเนี่ย ไปผ่อแล้วคนดีอะ คนดีมีตี้ไหน ปู๊น ไปผ่อตี้เปิ้นอ่านประวัติตี้ในป่าแฮวปู๊น อ้ายคนนี้เปิ้นเป๋นคนดี อี้นะ เป๋นคนตี้มีน้ำใจ๋จ้วยเหลือเผื่อแผ่ ผ่อป้อผ่อแม่ เป๋นคนดีของสังคมนะ อันดีเปิ้นเถิงว่าโน่นนะ คนดีก็เป๋นคนดีหมดอะ กันไผพ่องได้ยินพ่อง ไอ้หมอนี้มันเกิดมามันตึงบ่ดีเสี้ยงป้อมันนะ มันขี้ลักขี้จก ค้ำป้อค้ำแม่มันต๋ายไปก็ดี มันมีไผว่าเน่อ เนาะ ได้ยินกำเตอโลเอียเนาะ เปิ้นเล่าประวัตินี่ดีหมดอะ นะ แต่ก่อนเป๋นตุ๊เจ้า มันเป๋นขโยมก่อน ลักข้าวแห้งตุ๊ลุงไปขาย อี้มันก็ว่าละ เปิ้นว่าบุกบอนห้วยใดนี่มันคันน่ะ มันคันเหมือนกันหมดอะ ศรัทธาญาติโยม โลกธรรมแปดเน่อ บอนใดตี้มันคัน ห้วยใดนี่มันคัน มันมีอะ บอนนี่มันคันนะ กันลามบอนนี่ลำเน่อ บอนนี่นะ บุกบอนคันเหมือนกันกู้ห้วย จ้อนและถ้วยอยู่โดยฝาจี้เนี่ย กันฝาจี้โคบแล้วมาถึงแล้วอะเนาะ แมงมุนก็บ่ได้เข้าโด ฝาจี้นี่นะ เปิ้นว่าหื้อทำดีแต่เนิน หื้อเอาใจ๋เปิ้นมาใส่ใจ๋โต มือซ้ายมือขวามันมียาวมีสั้น มันตึงเหมือนกันโด มือห้านิ้วห้านิ้วมันจะเต้ากันนะ มันมีสั้นมียาว กันมันมือยาวเต้าเดียวกันหมดว่ามือลิงโน่ ลิงนี่มันมือเต้าเดียวกันน่ะ เฮาผ่ออีวอกอีหุ้ยนะ หางมันยาวๆ หางนั่นเป๋นมือตี้สามมันน่ะ มันเอาหางวันน่ะเป๋นมือได้ แล้วก็จะเจิมหยังก็ต๋าม จะปลุกจะปั่น ก็หื้อฟังหูไว้หู เปิ้นว่า มดงามมักมันหมู เนี่ย มันเป๋นในธรรมหมดน่ะ ศรัทธา อันนี้นะ มันในธรรมน่ะนะเนี่ย สุภาษิตกำเมือง เปิ้นมาเป๋นในธรรม แต่ว่ากำบ่าเก่าก็มีนะ อันนี้ก็มันเปิ้นตั้งแต่ก่อนใก้หันมาเนาะ ตี้ตุ๊ลุงก็เกยว่าเนี่ย เปิ้นว่ามดงามมักมันหมู ศัตรูมักใส่โตด คนขี้โขดมักเสของเนี่ย เสของได้กะ กันมันหินมาแตนเนี่ยมันขวางมาดู อย่างเปิ้นเมาเหล้ามา มันกันจับใจ๋อะ เตะหอเตะเหิน ลุบลุบลุบ มุยฟันกำนะก้าเนี่ย เตะ พวกเจ้ามาแปลงนะหมอ คนเดียวน่ะแปลง เปิ้นว่า คนมักขี้โขดเสของ คนจองหองบ่มีเปิ้น นี่ คนอู้บ่เลือน เปิ้นว่าจัง เปิ้นจังสลิดน่ะ สลิดนี่หมายความว่าสลิดอะ ก่อนว่าสลิดดกนี่เนาะ สลิดเนี่ยมันจะหื้อฮะ มันจะหื้อมันสลิดอะ มันอยู่นิ่มนะกะ คุณมีความผิดจังแป๋งน่าโศกน่าเศร้า นี่ ทำน่าโศกน่าเศร้า คุณขี้เหล้าไอ้อือ มันจังมักอาหาร นี่ มันมักอาหาร ขี้เหล้ามักอาหาร แม่มารมักส้ม คนเฒ่าขี้จ่ม ลูกหลานจังจัง ไปจ่มเนอะหลวงเนอะ มันมีในนี่หมดเด้ มันมีในนี่หมดอะ คนเฒ่าขี้จ่ม ลูกหลานมันจังจัง เอาไว้ตีก่อนเนาะ ศรัทธาญาติโยมทั้งหลาย กำบักเก่าเล่าไว้ เมื่อ 63 64 เอามาเล่าสู่จู้กันฟังก็มีเนาะ ศรัทธา อันนี้เอากำบักเก่าเล่าไว้แถมกำหนึ่ง กำบักเก่าอันนี้มันหยัง คำคมแห่งล้านนาเด้อ กำบักเก่านี่นะ ของพระครูอำนวยกะลำพัดนี่ บ่จะเอาของพระครูศรีโนนแก้วสุขก็เอาไว้พูกก่อนเนาะ ซอหาไว้ก่อน พูกนี่ก็เอาธรรมมาว่าก็ได้ อันนี้จะเอามาว่า เมื่อเจ๊าบ่ดีอย่างเหินแหง เนี่ย เมื่อแลงก็บ่ดีอย่างเหินดัง นะ กำบักเก่านำแล้วเนอะ ศรัทธาเนอะ ก็ฟังอ่ะเนาะ ฟังแก้ง่อมแก้เหงา ก็เดี๋ยวก็จะจบเวลาละ เปิ้นก็ความหมายว่า เจ๊าตรู่เมื่อลุกจากตี้หลับตี้นอนมาแล้ว ท่านห้ามบ่หื้อเตียวเหินเสียงดัง เดินหอเดินเหิน ก่อนนี้เหินมันยกปื้นดู ยกปื้นก็คือมันมีเสาเหินน่ะ เสาไม้นี่กะ ปูแป้นก้ายนะ ตังปื้นนี่เปิ้นยกมอกโป่นโหนี่กะ เอาไว้แหล่งโง่แหล่งควายก็ได้อยู่ แหน่ แล้วเฮาย่างนี่มันดังยะ เหินไม้นะ เปิ้นว่าจะไปย่างเหินแฮง ลุกมาเมื่อเจ๊า ป้อแม่เปิ้นก่ำลังหลับก่ำลังนอน ก่อเยาะก่อหย่อง หื้อปิ้นตีนแมวพ่องไงนะ สุมาเต๊อะ เปิ้นว่าจะไปเอาส้นตีนลุง เอาตังปลายตีนลุงเนี่ยมันจะเบาโด แล้วว่าย่องเบานะ ศรัทธาเนาะ เนี่ย ยามเจ๊านี่ลุกมาเปิ้นบ่หื้อเตียวเหินเสียงดัง แล้วก็ตอนเย็นนะ ตอนแลงก็เช่นเดียวกัน ตันบอกว่าห้าม บ่หื้อเตียวเสียงดังอีกเหมือนกัน บ่หื้อเดินเสียงดังอีกเหมือนกัน แต่ตอนกลางวันตันบ่ห้ามไป กลางวันนี่ให้ย่างไปเต๊อะเนาะ เมื่อวันนี่มันเป๋นหยังเปิ้นห้าม ท่านนี้ก็เพราะว่าตอนเจ๊าตรู่นั้น ป้อแม่ยังบ่ลุกจากตี้นอนเต๊อะ หากเฮาเตียวแฮงก็ไปรบกวนเปิ้นสะดุ้งตื่น เนี่ย ป้อแม่หลับ ป้อแม่นอนก่อเยาะก่อหย่อง ทะโลเสนนี่ก็ทะว่ายามแลง ซ้ำเติมนี่ โอ้โต้ ลุกมาเจ๊าก็ทะโลเสน กำบุญเหินน่ะ บะ บะ บะน่ะ เปิ้นหลับเปิ้นนอนก็สะดุ้งตื่น แล้วก็จะถูกด่าเอาได้ นี่ ตอนเย็นเมื่อรับประทานอาหารแล้วเสร็จแล้ว ป้อแม่ก็จะเข้านอนเนาะ เมื่อค่ำยามคืน ตั้งแต่ตะวันเริ่มตกว่ะ ตันก็บ่หื้อเตียวเสียงดังอีกเหมือนกัน สำหรับตอนกลางวันนั้น ในเวลาออกทำงาน ทำการทำงานนอกบ้านน่ะ คงจะบ่มีไผที่จะอยู่บ้าน ท่านก็เลยว่าบ่ห้ามเอาไว้ นี่ กลางวันนี่เตียวดังได้เนาะ อันนี้ก็เป๋นกำบักเก่าเล่าไว้เน้อ ศรัทธาญาติโยมตังหลาย เป๋นกำบักเก่าเล่าไว้ แถมบทหนึ่งเอาเรื่องหื้อเข้ากับสถานการณ์นี่ก่อนเนาะ แมงเม่านี่ ศรัทธา ก็ตุ๊ลุงก็ปิดไฟอู่นำเจ้านะ การเฮาอ่านหนังสือเฮาก็เปิดไฟกำ มืดตึกอะ มีกะไฟตังนอกก็ส่องเข้ามาเนาะ มันมาเข้าฮอมได้ แมงมัน แมงเม่าสมาเนี่ย มันกังแมงมัน แมงเม่าตัวน้อยตัวใหญ่กันมาก็บ่ดีนี่ มันมาเป้าหน้าเป้าตา มีหันเตอนั่นก็ไปสวดอภิธรรมเนาะ ศรัทธาก็ลักให้นี่ เอ๊ะกะ มาสูดมาคำมันน่ะ ฝนอ่อยเนาะ ตกแล้วเนาะ มันใหม่เนาะ มันแมงเม่าหนักเนี่ย โธ่ แมงเม่าหลายขนาดนั้น แล้วไปปิดกันในเต็นท์แล้ว เปิดให้นอนต่อหน้าตุ๊เจ้าอะ ตุ๊ลุงเขาก็สวดกุศลธรรมา มันแมงเม่าเข้าปาก ก็ปิดกลางเปิ้นนี่แหละ เฮาปิด แมงเม่าอะ มาอดๆ อะ มันปิดแมงมันอย่างกว่านี่ บ่ไข่โหจะตุ๊เจ้าเนี่ย กันสวดมนต์ก็เอาปาก อ้าปากดังกำได้ เดี๋ยวนี้ยังแควนนะ ไม่มีแมทอะเนาะ อ่ะ อู้เรื่องแมงเมากั๋นเน่อลุงเน่อ แมงเมา เปิ้นว่าเมาบินบน บ่หมป๊นต๊องอึ่ง แมงเมานี่ อึ่งนี่มันกิ๋นแมงเมาดูซะนะ เขาไปส่องอึ่งนี่ ไปส่องต๋ามเสาไฟว่ะ เฮ้ย อั้น แมงเมามาตอมไฟกิ่งโด แล้วมันตกลงมา แมงเมา อันอึ่งมันก็ถ่ายอั้นน่ะเนาะ เมาบินบน บ่หมป๊นปากอึ่ง นี่ ความหมายเปิ้นก็ว่า แมลงเม่า แมงเมานั้นมันบ่ว่า แม้ว่าจะบินสูงแค่ไหนก็ต๋าม ก็ยังบ่ป๊นปากอึ่งอยู่ร่ำไป แน่ มันบ่ป๊นปากอึ่งไปได้ ในตี้สุดก็ต้องตกลงมาเป๋นเหยื่อของอึ่งอ่าง นี่ เป๋นกำเปรียบเปรยเน่อ สำหรับของตี้เฮาจะได้อยู่แล้ว จะได้อยู่แล้ว เพียงแต่ต้องรอใจ๋เย็นๆ ไว้ก่อน ใจ๋เย็นๆ เอาไว้เท่านั้น มันย่อมจะตกมาเป๋นของเฮาแน่ๆ มันความหมายเปิ้นก็คือว่าหื้อรอไว้ก่อนว่ะนะ รอไว้ก่อน เหมือนแมงเม่ากับมันบินล้าเหนื่อยแล้ว มันตึงตกมาใส่ปากอึ่ง ของเฮาหลังจะได้ มันตึงจะได้นะเนาะ ศรัทธา ถ้ามันจะหนี มันตึงหนีนะ แมงเม่านี่เป๋นธรรมะเหมือนกั๋นเน่อ ถ้าบินไปตางบุญอยู่ตางบุญเนี่ยก็โดนนกก้ามสังกาเนี่ยมันโฉบบินมากำเดียวน่ะ นะ อันถ้ามันตกลงมาก็เป๋นเหยื่อของแมงเม่า เป๋นเหยื่อของอึ่ง แมงเม่านี่มันเอาไปมามันก็คือปลวกนั่นเน่อ ศรัทธา ปลวกหัวเหล็กนั่นนะ เป๋นปลวกหัวเหล็กนั่นนะ มันพัฒนามาเป๋นปีกมาโด โป๊ดโธ่ กำมันออกมานะ ซ้ำพ่องบ่สุมาเด้อ เปิ้นเอาไปโค่ก็มี โอ้ ตุ๊ลุงแล้วบ่เกยกิ๋น มันจะเหมือนแมงมันไง แมงเม่า แมงเม่านี่มันจะหล่อนปีกมันนะ หล่อนปีกแล้วมันจะโตยกั๋นเป๋นกู่เป๋นกู่น่ะ นี่ มันเกิดจากปลวกหัวเหล็กเน่อ ศรัทธา อันนี้แถมบทนึ่งนี่ ศรัทธาญาติโยมนะ มีเงินอย่าหื้อเปิ้นกู้ หั้น ถ้าเฮามีเงินนี่นะ แล้วก็จะไปโหมอู้ว่า เฮามีเงินเต้าอั้นได้ เดี๋ยวเปิ้นจะมายืมเอาอี้นะ มีเงินอย่าหื้อเปิ้นกู้ มีกำอู้อยู่ในใบลาน นี่ เป๋นสถานตี้ว่างเปล่า คนบ่าเก่าเล่าไว้ นี่มันเป๋นจาใด ลองฟังข้อความเปิ้นเนาะ ก็หมายความว่า มีเงินเอาออกมาหื้อเปิ้นกู้นะ มีความฮู้ แต่อยู่ในหนังสือ นี่ มีความฮู้แต่ในหนังสือ สิ่งเหล่านี้เป๋นสิ่งตี้ไร้ประโยชน์ว่ะนะ คนโบราณเปิ้นบอกไว้ เปิ้นบอกว่าบ่ดีว่ะนะ เปิ้นบอกว่าบ่ดี เมื่อเฮามีเงินแล้วก็ควรเก็บเอาไว้ลงทุนทำอย่างอื่น ดีกว่าตี้จะนำหื้อเปิ้นยืมเปิ้นกู้ นี่ แต๊กั๋นเนาะ เพราะว่าดีบ่ดีเนี่ย มันก็อาจจะสูญหายไปทั้งต้นทั้งดอก แต๊กั๋นเนาะ หันหลายๆ รายแล้วนะ แล้วก็คนตี้มีความฮู้ก็เช่นกั๋น บ่นำความฮู้นั้นไปใจ๊เป๋นประโยชน์ก็เท่ากับว่าไร้ประโยชน์เหมือนกั๋น นี่ ศรัทธาเน่อ เนี่ย มีเงินทองใจ๊สอยหยังก็ต๋ามเน่อ ศรัทธาญาติโยม ถ้าไปใจ๋อ่อนนะ ศรัทธา ก็เปิ้นมายืม มาหยิบมายืม แล้วก็อันนี้ยืมด่วนยืมไฝ่นะตุ๊ ขอเด้อสักเดือนน่ะนะ นี่นะ ยืมด่วนยืมไฝ่ ยืมเขาไป 500 ยืมด่วนยืมไฝ่นี่ ยืมมา ขอยืมเดือนนี่นะ สมมุตินะ โห เดือนนี่ก็ดักวิดหายหน้าหายต๋า 10 วัน ป๋ายไป 10 วันก็ได้ต๋า กึ่งเดือนก็ได้ เอ๊ะ หนานนี่มัน อ้อม สุมา มันจะหนาน โอ้ ยืมสตางค์ไปเฮา 300 500 นะ แล้วหื้อดอก 100 นี่นะ เนี่ย มันจะหันแก่ดอกมัน ขอได้ตื่นคืนเลย ไหนก็แห้วอะ นั่น สูญหายไปแล้วเนี่ยนะ มันยืมลืมไว้ เอี้ย ศรัทธาญาติโยม ยืมด่วนยืมไฝ่นี่นะ จะใส่ด่วนใส่ไฝ่มันว่านี่ สู้ว่าเฮาเงินมีเอาไปฝากไว้ธนาคารนะ ศรัทธาเนาะ คันเวลาเฮาต้องก๋านเนี่ย มันเอาใบไปเช็คเบิด กำเดียวมันก็ได้มาแล้ว มันง่ายนะเนี่ย อัน ก็เดี๋ยวเฮาหื้อเปิ้นยืมเนาะ ก็ได้ไปทวงนั่นน่ะ อัน ก็ตี้อันยืมมาน่ะ มันเลยก๋ำหนดมาแล้วเนี่ย อย่าหื้อนะ โอ้ มันมีเตื้อ มันหนีบแก๋เป๋นน้ำมันกั๋น มันมีกำว่าทำอย่างเนี่ย เป๋นศัตรูมากู้ มายืมนะ มาทวงเนาะ นี่ ศรัทธาญาติโยม จะไปอัน ใจอ่อนเด้อ ศรัทธาเนาะ อ้าว เอากำหน่อย บทนี่นะ อันนี้ก็เน็ตเหมือนกั๋นเด้อหลวงเด้อ เอ๊ะ เกยว่าแล้วก็แฮะ หมาหลงเนี่ยบ่แป๊หมาหลายว่ะ ดู โอ้ อันนี้นะ กำบ่าเก่าเปิ้นเล่าไว้ว่า หมาหลงมันบ่แป๊หมาหลาย สุนัขโตโตๆ น่ะ เปิ้นว่าหมายถึงว่า สุนัขโตโตๆ ตัวใหญ่ๆ นั้นย่อมจะสู้สุนัขตัวเล็กๆ แต่มีจ๋ำนวนมากหลายบ่ได้ นี่ มากหลายบ่ได้ ความหมายก็คือ คนตี้มีอำนาจและก็อิทธิพลนั้น จะมาสู้คนตี้อ่อนแอกว่า แต่ว่ามีจ๋ำนวนมากหลายบ่ได้ นี่ คนเฮานี่ ศรัทธาญาติโยม มันมีนักมีหลาย แต่ว่าเฮาคนเดียวมีอำนาจก็จริง แต่ว่าเจ้าบ้านเจ้าจองมันหลายอะนะ เฮาจะไปข่มเหงเต็งแป๊เปิ้นก็บ่ได้เนาะ ศรัทธาญาติโยมตังหลาย แถมบทนึ่งนี่เปิ้นว่าจะใด แถมบทนึ่ง เปิ้นก็บอกว่าอี้เน่อ ยามเมื่อเฮาหนุ่มๆ นะ ขะใจ๋เซาะเข้า ยามเมื่อว่าเฮาเฒ่านั้นก็ได้นอนก่อม เหมือนกับอันนี้กั๋นเนาะ ตุ๊กยามหนุ่มสบายเมื่อเฒ่านะ คันว่าเฮาสบายยามหนุ่มนี่ตุ๊กเมื่อเฒ่านะ หมายนะ ยามหนุ่มนั้นขะใจ๋เซาะเข้า ยามเฒ่าก็จะได้สบายก่อม นี่ หมายความว่า ยามหนุ่มยามแน่นมีพละก๋ำลังวังชาหนักหนาตันหื้อรีบเซาะเบ้หาเงินทองเอาไว้นะ เซาะเบ้เซาะหาเงินหาทองเอาไว้เก็บไว้ ตอนแก่เฒ่ามาก็จักได้สบาย ศรัทธา นี่ ความหมายเปิ้นอย่างอี้เน่อ ยามหนุ่มยามแน่นนี่เซาะหาไว้ อย่างตี้กำนะ เฮายังเน็ตได้กะ ตี้ว่า เอา เฒ่าแก่มาแล้วนะ ยามหนุ่มยามแน่นก็เยียะเซาะหาลูกหาเมียไว้ แถมหน่อยเฒ่ามาแล้ว ไผจะมาผ่อคอยดูแล เวลาลุ่มหมอนนอนเสื่อดอก หมอนนั้นเปิ้นก็บอกว่า มันเป๋นหยังอะ ยามหนุ่มนี่เฮาหาเงินไว้ หาเงินไว้หลายๆ นะ เก็บไว้ไปธนาคารก็ดี เป๋นนั่น แปลว่าหยังก็ ขอนมีเห็ดอีกนะเนาะ เวลาเฮามีเงินนั่นน่ะ เงินนี่บ่ทิ้งเฮา คนก็จะบ่ทิ้งเฮา พอเฮามีเงินนี่นะ สำเตอนี่เปิ้นจ้างผ่อก็มีนะ ศรัทธา ขนาดเปิ้นมีลูกมีเต้า มีลูกมีเต้านี่เปิ้นจ้างผ่อดูแลป้อแม่ก็มีนะ มีเวลาอะ จ้างคนมาผ่อคอยดูแลโป๊ขี้โป๊เยี่ยวซุมาน่ะ อุ้มลุกปลุกนอนก็ อันนี้มันเป๋นหน้าตี้ของลูกๆ หลานๆ แต๊ๆ เน่อ ใจ๋ใส่ใจ๋คอผ่อนะ ผ่อยามเก่าแล้วคุณศรัทธาญาติโยมมากึ๊ดผ่อเนาะ จะเมื่อเปิ้นเลี้ยงลูกน้อยมาน่ะ ลูกน้อยนี่มันจะหื้อจะขี้จะเยี่ยวน่ะ ป้อแม่ก็ล้างก็ผ่อก็คอยดูแล แล้วเดี๋ยวนี้ป้อแม่เปิ้นลุ่มหมอนนอนเสื่อก้า สุมาเต๊อะ นอนแจขี้แจเยี่ยวก้าน่ะ บางคนนี่ขี้เด็ดขี้จะ เปิ้นก็จะไปจะเปิ้น อย่าหื้อก่อน เฮาโตน้อย เปิ้นเยอะเหลือเฮาก็เองน่ะ เปิ้นหื้อดู อันนี้เป๋นอันกฎธรรมชาติตี้ว่าเปิ้นหื้อผ่อคอยดูแลกั๋นน่ะ แล้วเปิ้นก็ว่าไผบุคคลใดก็ต๋ามตี้ไปผ่อคอยดูแล ขณะตี้ป้อแม่เจ็บปิ๋นก้านอนซมติดตังติดเตียงก็ดี ไปอุ้มลุกปลุกนอน เจ็ดน้ำ เจ็ดเนื้อเจ็ดโต ป้อนข้าวป้อนน้ำนี่นะ จุนว่าลูกคนนั้นเนี่ยจะได้ดีนะ เตวบุตรเตวดาคุ้มครอง เปิ้นว่าอาจจะได้จ๋ำเริญไปตางหน้า เปิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้นะคุณนะนะ บารมีธรรมอันนั้นนะจะมาคุ้มครองเด้อศรัทธา เวลาว่า ดีจะปอดีจะแม่นะ เปิ้นว่าบ่ดีบ่ คืนฮอดจะเฮาเป๋นตั๋วน้อยเนาะ เปิ้นเลี้ยงมา บางพ่องก็ บางพ่องก็ละป้อละแม่ ป้อแม่อยู่คนเดียวก็มีนะ ศรัทธาเนี่ย กำพร้าน่ะ เปิ้นว่าป้อแม่กำพร้า หลวงป้อพระครูอาทรวิสุทธิคุณเปิ้นเตศน์ตะคืนแล้วน่ะ ตุ๊เจ้าก็เป๋นกำพร้า กำพร้าอย่างใดตุ๊ ก็วัดบางวัดเนี่ย โอ้ วัดบ้านนอกบ้านนาเฮานะ มันมีพระมีเณร เหลือก้าตุ๊ลุงตุ๊นเดียวเอี้ย เอา เนี่ย ตุ๊รองเจ้าอาวาสก็มี ตุ๊น้อยก็มี พระน้อยก็มี ขะโยมก็มี ดู ตุ๊ลุงทาก็เลยเป๋นตุ๊ใหญ่ตุ๊น้อย ขะโยมเสร็จ มีใผผ่อโก้ด้วยนะ เป๋นกำพร้าโลดศรัทธา ตุ๊เจ้าตึงว่านี่เป๋นกำพร้าหน้าหมองอะ แล้วก็ป้อหลวงแม่หลวงเฮาก็เหมือนกั๋นแหละ ลูกเต้าก็ไปเยียะก๋านทำงานตี้อื่นตี้ไก๋หมดเอี้ย แล้วจะมีใผมาผ่อกอยดูแลเนาะศรัทธาเนาะ เนี่ย กำพร้าลูกไปหมด ก่อนนี่ลูกกำพร้าป้อแม่อี้น่ะเนาะ เอาให้ได้อีกกั๋นเนาะศรัทธา ลืมผ่อเวลาเหาะ เดี๋ยวจะอ่านรายจื่อก่อนเน่อ อ่านรายจื่อก่อนศรัทธา วานี้ไปวัดเจ็ดลินนี่ ไปร่วมเป๋นเจ้าภาพกับครูบาอาจ๋ารย์สถานี 96 นะ เปิ้นก็มีป้อครูโอน โอ้ เปิ้นก็อู้อยู่หั้นงดๆ นะ ป้อครูโอนอยู่หั้นประจ๋ำ ปี้หนานเจ็ดสีก็เนี่ย คนก็นักก็หลาย ปี้หนานจรูญเขาก้านี่ ก็ไปยามเจ๊าเนาะ ยามเจ๊า 2 โมงเนี่ย เปิ้นก็ไปสวดไปโยกั๋นนี่นะ สวดฟรีโด สวดมาติกาฟรี แล้วก็ไปตานหื้อกับรักษาก๋านเจ้าอาวาส ตุ๊ปี้น้อยนะ เป๋นหลานตุ๊ลุงแดงแท้ว่า โอ้ เอาไปมาเป๋นอันเดียวกั๋นนะเหมาะ เป๋นหลานตุ๊ลุงแดงเนี่ย พระครูชลธารพิทักษ์อะเหมาะนะ ก็มามีก๋านต้อนฮับ คณะของอุบาสกอุบาสิกา ก็มีแม่ครูธัญญา ทองอิ่มเน่อ อันนี้ก็เปิ้นถวายปัจจัยก๋านเทศน์ตุ๊ลุงคลื่น 104.50 ขอบคุณแม่ครูธัญญาเน่อ เปิ้นอยู่หั้นตึงวันค่ำแผวเมื่อคืนปู๊นเนี่ย อ้าว แล้วก็มีป้อประสิทธิ์ แม่เรนูชัยวงศ์เน่อ พร้อมครอบครัวทำบุญก้าน้ำก้าไฟอยู่บ้านร่องดอนชัย ตำบลป่าบุ้ง อำเภอสารภี ละหนึ่งซองเน่อ แล้วก็มีอันนี้ แม่แสงเอ้ย สุทธิวงศ์ นี่ แม่แสงเอ้ยนี่เปิ้นก็เป๋นบุตรเนาะ ธิดาของตุ๊อุ้ยเฮานะ ศรัทธาญาติโยม อันนี้เปิ้นก็ไปกิ๋นไปตานไปตี้ไหนก็ไปกับอาจ๋ารย์ท่านพระมหาวิษณุ จารุธัมโมนะ แม่แสงเอ้ย สุทธิวงศ์ก็ร่วมทำบุญกับตุ๊ลุง 100 บาทนะ แล้วก็มีถวายท่านนี่โด ขันแก้ว ดวงศิริ อุโมงค์ในเมือง แถมหนึ่งซองเนี่ย โอ้ ขอบคุณเน่อศรัทธาเน่อ ตี้ได้อุดหนุนจุนเจือกั๋นไป เป๋นก้าอินเทอร์เน็ตตุ๊ลุงนะ วันตี้ 20 นี่ได้จ่ายนั่นแล้ว 22 กั๋นเนาะ ได้จ่ายนั่นแล้ว อ่ะ เอาปอนเน่อก่อน ศรัทธาญาติโยม เอาปอนกั๋นตึงหลวงตึงหลายเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ขอบคุณเน่อ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงได้ประกาศข่าวสารงานบุญเน่อ ลืมผ่อเวลา พูกเจ๊าก่อนเนาะ พูกเจ๊าก็ประกาศข่าวสารงานบุญ แต่ว่าในวันตี้ 18 เน่อ เปิ้นจะได้ปิดศพของอาจ๋ารย์ท่านพระมหาวิษณุ จารุธัมโม เป๋นวันติ๊ดปอดีเน่อ ตี้ 18 เนาะ คืนนี้ก็จะเป๋นคืนตี้ 16 แล้วก็ 17 เหลือแถมสองคืน 18 นั้นเปิ้นก็จะปิดศพกั๋นต่อไปนะ ตอนนี้ไปตุ๊ลุงก็จะได้ตักตังไลน์กั๋นเนาะ ศรัทธา แล้วก็ศีลหน้านี่เนาะ ศรัทธาเนาะ เดี๋ยวนี้ก็ต๋ามแล้วนะ ตั้งแต่ 15 ถึง 19 นี่ก็งานบุญตี้วัดพระพุทธบาทตากผ้า เอาอันตี้มันแหนี่ก่อนเนาะ เปิ้นมาเถิงแล้วนี่ เถิงเวลาเปิ้นละ วัดพระพุทธบาทตากผ้านี่ พระอารามหลวงเน่อ ต้านเจ้าคุณนะ เปิ้นก็จะมีงานบุญตั้งแต่ 15 ถึง 19 มีการสรงน้ำพระธาตุ เปิ้นจะมีแห่ขบวนแล้วก็เนอะ ศรัทธาก็อึกขลึกอึกหนานะ ที่วัดพระพุทธบาทตากผ้าเนี่ย ไปโลมสาระสะหลงสรงน้ำกัน แล้วก็สังอาบน้ำธาตุกันเนอะ ที่วัดพระบาทตากผ้า วันที่ 19 แล้วก็วันสุดท้าย แล้ววันศีลหน้านี่เป็นวันอัฐมีบูชานะ เป็นวันสำคัญเหมือนกัน เป็นวันถวายพระเพลิงขององค์พระสัมมาสัมพุทธเจ้าตวยเนอะ แล้วก็วันที่ 18 19 นี่ก็ที่วัดนี่ตวยเนอะ วัดปูน ป่าปูตุงมานบ่เนาะ วัดป่าปูโดยอาจารย์ท่านรองตำบลนะ แล้วก็ที่วัดสองแควตวยเนอะ สองแคว ตำบลสองแคว อำเภอดอยหล่อเฮานี่นะ เปิ้นก็จะมีงานเริ่มตั้งแต่วันเสาร์พูกอะ วันเสาร์ดูเหมือนจะมีแข่งกองโหลงกันฮะเนาะ วันติ๊ดจะมีซอของอุทัย ผ่องพันธุ์เนี่ยนะ แล้วก็ไปกินไปตานกัน จะมีแข่งกองโหลง มีซอ แล้วก็มีย้อนยุคชูเมเกอร์ โอ้ คนนักคนหลายเนอะ ถ้าว่าสองแควนะ ตุ๊ลุงก็ไปกู้ปีอะ ปีนี้ก็ไปนอนปูนอะนะ นอนคืนหนึ่งเอ็ดเนาะ แล้วก็ปีกมา ศรัทธาญาติโยมก็เปิ้นตานนั่นน่ะ ปินตาดิโมนเด้อ ตุงลอยฟ้าไกลนะ ที่วัดนั้น สองแคว แล้วก็หลายๆ ตี้นะ ถ้าตักตังหลายตัวไปอุ่นนักอะ ก็เดี๋ยวจะได้ตักตังหลายเปิดสายหน้าไมค์ปิ้นลำดับต่อไปเนอะ ศรัทธา แต่หลังเปิดก็คืออู้ฆ่าเวลา เพราะว่านาฬิกา มือถือ ตุ๊ลุงนี่ต้องต่อยด้วยนะ มันจะจ้าหน่อย ก็มีศรัทธา เดี๋ยวอย่าเพิ่งโทร เดี๋ยวก่อน ชมรมสกาย 73 นี่โทรมานะ ตักมานะ แม่หลวงสายฝน จันทร์กุณะ พี่น้องหลายปิ้งหนองผาขาวเด้อ หลายปิ้งหนองผาขาว เอิ้นไปตางพระครูชัย พระครูเก้าด้วยเด้อ อาจารย์พระครูชัยทองขันด้วย โยมนวลนิชชาวชาติก็ตักมาตังหลาย แล้วก็ดอยน้อยพัฒนาหนองหานสันทรายด้วยเด้อ แม่เดือนเพ็ญทิมหว่าง แม่เดือนเพ็ญทิมหว่างก็ไปด้วยกัน แม่จันเดินสาย ปอดม ปอดมพุทธวงศ์ แล้วก็ปอสะอิ่ง เป็นคนขับรถ ตุ๊ลุงนั่งตังใต้ กับปอดม ไปโดยอาจารย์พระครูอภิวัฒนวิกรม พวกกับไปเจ็ดสีปะ ไปเจ็ดลิ้นอะนะ แล้วก็มีแม่ครูธัญญาจาก กศน. ด้วยเนอะ แม่ครูเจริญปอน แล้วแม่แดงอำพร แม่แดงอำพรนี่อยู่แตนดอกไม้ฟังอยู่เนอะเจ้า ให้กำลังใจตุ๊ลุง แล้วก็อุ้ยสาวคุ้มตะวัน อุ้ยสาวคุ้มตะวันนี่เปิ้นอยู่ปู้นเมืองวะปู้นนะ เมืองวะปู้นเนอะ แล้วก็มีบุญส่ง บุญส่งจากลำปางด้วยเนอะ ไหว้สานะครับเนอะ แล้วก็บรรจง ปี้อ้ายไต้โห กันทวงศ์ อันนี้อยู่ปู้น อยู่น้ำดิบเหนือ น้ำดิบเหนือก็คือน้ำดิบหลวงอะ น้ำดิบเหนือ ไหว้สาตุ๊ลุงฟังอยู่เนอะเจ้า นี่ แล้วก็อันนี้โยมยุพิน หอมมาลา ปี้น้อยนี่ฟังจากหน้าศาลากลางบ้านแม่โยกเนอะ ชัดเจนดีนะ ฝายหินนี่ชัดเจนดี โยมกนกพิชัยนาจากร้านนานาพันธุ์นะ อันนี้อยู่เมืองฝาง ห้วยงูในปู้นเนอะ นี่ก็ตักมาตังหลาย โอ้ อันนี้พระครูสุจินธรรมานุวัตร ตุปิชาเนอะ เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาด ไหว้สานะครับเนอะ แม่อาลีจากตุ่นเปาสันกำแพง เจริญปอนเนอะ ฟังอยู่ โอ้ ปอบุญธรรม ปะกันนิ่มวามไปนะ ปอบุญธรรม ชัยกาด แม่รัชนีตัวเนอะ เปิ้นก็ฟังอยู่เนอะ อีนะ อันนี้หมูเปิง หมูเปิง ขอบคุณเนอะ โอ้ ลือหลงมาเฮ้ย สุทัน ไหว้สาตุ๊ปี้แหนน เกิดรถแตนเจ้าวะเนี่ย อันนี้เป็นเปิ้นตักตังหลาย แม่สิรินทิพย์บุญเลิศด้วยเนาะ อ้าว จบลงไปเหลือนี้เวลาตุ๊ลุงก็จะเปิดสายหน้าไมค์เนอะ โทรมาที่เบอร์ 0899556506 นะ แจ้งผลการรับฟัง วันพูกมา วันพูกมีกิจกรรมตวยเนาะ กิจกรรม เอามาละสายแรก เจริญปอน ฝนลงอาจารย์ โอ้ หลวงพ่อไหว้สาครับ ฝนลงแปะๆ แล้วเนี่ย ฝน ฝนมา ฝนมา ตรงนี้ก็ตกเมื่อคืนแล้ว เนี่ยกำลังลงเนี่ย ดีกะ ดีกะ ไม่ได้ไปบิณฑบาตกะ หลุดไปละ เจริญปอน เจ้า ข้าไหว้สาเจ้า แฮม 8 ค่ำ แฮม 8 ค่ำ มาลอดมาเติง ถวายพระเพลิงพระพุทธเจ้า พระองค์นิพพาน ดงนาป่าเศร้า สารนาถเจ้ากุสินารา พระพุทธองค์ 80 พรรษา ละสังขารนานิพพานเจ้า กึ่งค่อนเข้ามา 68 69 ก้ำจ้วยเจ้า หื้อครบ 5,000 อัตตมีนปูจา เป็นวันสำคัญ ก็แถมหนึ่งวัน ศาสนาเจ้า หมู่เฮาตังหลาย ญิงจายหนุ่มเฒ่า วันสำคัญเจ้า 4 วันแลนา วันวิสาขะ มาฆบูชา และวันอาสาฬหะเนอเจ้า วันอัตตมีน ก็เป็นวันเผา วันสำคัญเจ้า 4 วันเนินนาย เจ้า กำยองวันละกำนะเจ้า กำว่าหยาดออกขาวนะเจ้า ภาษาไทยแปลว่า หญ้าสาบเสือนะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เนอะ จากลำปางมาได้นาน้อย แม่น้อยเจ้า แม่น้อย อูดูดีเนาะ ลำปางมาแล้ว เจ้า ลำปางนี่ฟังคืนไหนแม่ คืนบุญญาวาสนะ บุญญาวาสเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี สาธุ ฝนตกตุ๊ลุง ดีแล้ว จุ่มเย็น คือแล้วเนี่ย ตกกะ ตกกะ เดี๋ยวนี้ยังละ เจ้า ตก เดี๋ยวนี้ก็ตกอยู่เจ้า ดีแล้ว จุ่มเย็นนะแม่เด้อ เมืองฝางแล้ว ตก เจริญปอน จังหวัดตุ๊ลุง ฟังอยู่นะเจ้า โอ้ แม่สายทองกันนี่ เจ้า บ้านห้วยกาน ชัดเจนดีเนาะแม่เนาะ ชัดเจนอยู่เจ้า โอ้ ดีอะ ดีอะ แต่คืนนี้ฝนตกหนักขนาด ตกอะ ตอนนี้ก็ตกเหมือนกันแหละ เจ้า ยินดีแม่สายทองเด้อ เจนเนอะ เป็นกำลังใจตุ๊ลุงเนอะ สาธุ โอ้ สาธุเจ้า สาธุ เจ้า อ้าว วันที่ 25 เด้อ ไปปะกันที่วัดแม่ฮ่องไคร้ เปิ้นจะประชุมกัน เจริญปอน แล้วกราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยวศิลาพรเด้อ ฟังตุ๊ลุงตั้งแต่เจ้า มาแล้วเด้อเจ้าตุ๊ลุงเจ้า ชัดเจนดีขึ้น 98.75 วัดห้วยตองสักนะเจ้าตุ๊ลุง ชัดเจนเลยเนาะ ยินดีเนอะแม่ เจ้า กราบไหว้สาตุ๊ลุงเจ้า สาธุ สาธุเลยเจ้าเด้อ 0899556506 เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อบุญตันมาแล้ว สามยอดเนาะ การงานจังใดกันนักแต่ การงานหลาย ไปแต่เปิ้นสักที ครับ กำลังใจให้ท่านเด้อ ยินดีนะป้อเด้อ สา ครับ ไหว้สา ป้อบุญตัน ป้อบุญตัน ป่าไร่ สามยอดเนาะ เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุงเจ้า อยู่ตังใด ลำปางเจ้า แม่บัวเจ้า โอ้ อยู่ลำปางเนาะ เขินย่างกะ เจ้า ชัดเจนดีเนาะ ลำปางมาละ เจ้า ชัดเจนเจ้า ดีละ ยังตุ๊ลุงว่านะ อยู่คนเดียวเนี่ยมันเป็นกำพร้านะครับ ตุ๊เจ้าก็เหมือนกัน อยู่บ้านนอกบ้านนา อยู่ตนเดียวก็กำพร้า มีพระมีเณรอยู่ด้วยอะเนาะ แต่กำพร้าศรัทธาเนี่ย เปิ้นก็มาสร้างข้าวจังหันกันเนี่ยกะ นะ ยินดีนะแม่เด้อ บุญฮักษาอยู่ไปเต๊อะนะ ฮักษาธาตุขันธ์เฮาดีๆ จะไปลุ่มป่วยสังเด้อนะ ฮักษาธาตุขันธ์เฮา เจริญปอน ไหว้สาเจ้าตุ๊ลุง น้องเจ้า เดี๋ยว ชัดเจนดีเนาะ 089955 กระด้างไว้แล้ว โทรศัพท์ตุ๊ลุงอย่าหื้อนี่ ตกลุงเนี่ย เนี่ย กระด้างไปกำเด้อ เหลือเวลาแถมหน่อยหนึ่ง ศรัทธาญาติโยมก็เดี๋ยวก็ฟังตุ๊ลุงแดงเนาะ พระครูชลทานพิทักษ์ เปิ้นจะได้มาอู้มาจ๋าต่อจากตุ๊ลุงนี่นะ ต่อจากตุ๊ลุงนี่ จบจากตุ๊ลุงแล้วก็ต่อตุ๊ลุงแดง จบจากตุ๊ลุงแดงก็ต่อท่านพระอาจารย์ไมตรี มโนลี คเวสโก นะ วัดพระพุทธบาทตีนดอยเฮา แล้วก็วันพุธนี่ก็มาปะกันวันเสาร์ วันเสาร์นี่ก็จะได้ทำกิจกรรมยกวัดมาบ้านกัน เป็นลำดับต่อไป มีไผแล้วน้อ อันตุ๊ลุงก็จะนำรายการจากลาศรัทธาไปก่อนเนอะ เดี๋ยวก่อนนะ เจริญพร ครับ ขอกราบ โอ้ แทนใจเป็น มา ถามเมตตาธรรมท่านพระคุณเจ้า ด้วยความเคารพสูงยิ่งครับ ท่านเจ้า โอ้ นิมนต์ เจริญพรเลย เอาเลย ครับ ได้ฟังน้ำธรรมคำสอนท่านเจ้า เพื่อเป็นคติอุทาหรณ์คำสอนอันบ่าเก่าโบราณนะท่านเจ้า โอ้ ดีจัดนักเลยท่านพระคุณเจ้า บ่หื้อได้ลบลายหายสูญ มันเป็นกรรมที่เปรียบเทียบ มันเป็นกรรมที่มีคำสอนอยู่ในตัวของมันนะท่านเจ้า เพราะว่าอันนักปราชญ์บัณฑิตเปิ้นเอาก้อนไก๊ไว้เป็นคติธรรม บ่หื้อเฮาได้ประมาทนะท่านพระคุณเจ้า ถึงแม้จะเป็นคำสั้นๆ แต่ว่าความหมายมันก็ลึกซึ้ง ท่านเจ้าได้ก้อนไก๊ได้อนุรักษ์รักษา มันเป็นคำที่ขนานมากับคำสอนพุทธเจ้านะครับ ถึงแม้ว่าจะบ่ใช่โดยตรง แต่มันก็เป็นคำสอนที่มาจากธรรมะของพุทธเจ้า และมาเปรียบเทียบใกล้เคียงกันนะท่านเจ้าครับ เท่กันเนาะ ครับ เพราะว่าคำสอนหมู่นี้มันเป็นคำสอนที่นักปราชญ์บัณฑิตเปิ้นเลือกเฟ้น เปิ้นคิดดีแล้วว่ามันถูกต้องตามทำนองคองธรรม ก็เอามาเปรียบเทียบใกล้เคียง หื้อได้ฮู้ หื้อได้ประพฤติปฏิบัติว่าถ้าบ่กระทำอย่างอั้นมันก็จะเป็นไปในทางที่บ่ดี ทำเสื่อมเสีย ไปทำในทางที่ชั่ว แต่ถ้าประพฤติได้ปฏิบัติได้ก็เป็นทางที่ดี มันก็คือละความชั่ว แล้วก็ทำความดี ทำจิตใจให้เบิกบานแจ่มใส ก็เป็นคำสอนพระเจ้าครับท่านเจ้าครับ ขอกราบแต่ไต้ไหว้สาเมตตาธรรมท่านเจ้าครับ ได้หื้อน้ำธรรมคำสอน ช่วงเจ๊านี่ โอ้ อิ่มธรรมะท่านพระคุณเจ้า ข้าวนี่กินขวายก็ได้ คนเฒ่ามันจึงบ่ใคร่จะได้กับข้าวกับน้ำท่านพระคุณเจ้า มันเวลาของเฮามันมาอย่างอั้นเนาะ เมื่อหนุ่มนี่ก็ โอ้ กินข้าวลำ เมื่อเฒ่าไปก็ใคร่จะได้ละครับท่านเจ้าครับ ครับ กราบไหว้สาท่านเจ้า ด้วยความเคารพยิ่งครับ ไหว้สาครับ เจริญพร ขอบคุณนักๆ เด้อ ปออาจารย์ปอนันท์สายัณเฮาเน้อนะ อย่างหนึ่งสำหรับปีเน้อศรัทธา เอา นี่เปิ้นมาหื้อคติ แล้วก็มาหยอดนั่น ยาหอมหื้อตุ๊ลุงตวย มีกำลังใจขึ้นมาแถมจัดหนักเด้อ นักปราชญ์บัณฑิตเปิ้นมาชมนะ ใจดีอะเนาะ อ้าว ขอบคุณกู้เสียงกู้สาย แล้วก็ขอบคุณสถานีกู้ซองกู้คืนตวยเน้อ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อน ปะกันวันพูกเจ๊าแถมค่ำเนาะ เดี๋ยวฟังตุ๊ลุงแดงต่อเน้อ ตุ๊ลุงนำไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง